အားလုံးပဲမင်္ဂလာပါရှင် Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဆရာဆွေမင်းဓနုပြုရေးသားထားတဲ့ညညာစာတုတ်ပေပါဝင်သောမြာစန်းသီလာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်နေဝင်တယောချင်ရောက်ပြီးစီးစာဟာညူစာပြူလာပါတယ်ချက်ဦးနှစ်ယောက်နေလုံးကြီးကအနောက်ကော်ရံကျွန်းမှာမှီးတင်နေပြီအရေးတွေကရှည်မျိုးထွက်လာပါတော့တယ်ကျွန်ုပ်ကဘာရင်မဟုတ်ပါပဲအလွမ်းအဆွေဓာတ်ခံရှိတတ်ပုံရတော့အဲ့ဒီနေဝင်ဖြိုးပြမြင်ကွင်းမြောက်ဝင်ကြည့်ရင်ငိုင်းတွင်နေမိတယ်။စိတ်ကြောင်းသားလေးဖိုးလာကစိတ်တွေကိုစကြက်ကိုလှန်ရမှပြန်သိမ့်လာပြီးစိတ်အုပ်ကဖုံးတထောင်ထောင်ထာနေပါတော့တယ်။နရိုင်းသွင်းချိန်မှာဖုတ်တဲ့ဘက်ပိတ်တာနန္နာဘဝတို့ပျော်မြူးကညိပါလာတတ်တယ်လို့ရှေလူကြီးတို့ဆိုယူစကားရှိဘူးတယ်။၎င်းကအခြေမြင့်ရှိဟန်မတူပါဘူး။အမောင်ကအန္တရာယ်ကိုဖိတ်ခေါ်တတ်တော့နရိုင်းသွင်းချိန်ကလေးသူငယ်များပြန်ပမထွက်ဆုံးရန်ချောက်လန့်သောစကားဖြစ်ပုံရပါတယ်။ဒီလိုဆိုရင်ပရလောကလို့ခေါ်တဲ့သစေတရေမှန်စာပိတ်တာအတုရကေမကောင်းဆုံးအားတွေကဒီလောကရက်မှာမရှိဘူးလားသင်ယုံကြည်သလားမယုံကြည်ဘူးလားကျွန်ုပ်လည်းတထစ်ချပြောရင်ခက်ခဲလာတယ်ဒီလိုတောင်းတောင်းအီအီစဉ်းစားနေခိုက်တိုက်တိုက်ဆန်ဆန်အကြောင်းချင်းရာတစ်ခုတမဟုတ်ချင်းဖြစ်ပေါ်လာပါတယ်စူးဝါးနာကျင်စွာအော်ဟင်းလိုက်တဲ့အတန်နဲ့တခါလေးတရောတော်ပါပြေးချလာတဲ့လူကြီးတစ်ခုကကျွန်ုပ်ကိုရှေ့ခနေရုပ်ခနေဖျက်တမ်းသွားပါတယ်မျိုးပြမှာအမြန်ကားများပြီးမှရက်နေသူလိုပဲဟဲ့အတန်တက်မြန်တဲ့ကားကတို့မြမပြေးရစပေါ်တာ哦ထိုရင်းနှစ်ခုကကျွန်တော်အိမ်ပေါ်ဝန်းကနေဝန်းကနေပြေးတက်သွားကြရင်ကျွန်တော်ရုတ်ကနေလိုက်သွားတော့ဒင်းတို့မှာအင်းဦးခတ်မှမနေဘူးဧကန်းမှလည်းမရှိဘူးမိဖို့တဲကိုလည်းမဝင်ဘူးနှစ်ယောက်သားတွင်တွင်ဝင်ပြေးကြတာကအိတ်ခန်းတဲကိုဖြစ်ပါတယ်ဟဲ့ဘသူတွေလဲဟုတ်ပါကိုကိုတို့လောက်ပါအောင်ခေါင်းမီးချုံထားတဲ့စောင်းချင်းနှစ်ခုမှတစက်စက်တုံရင်နေပါတယ်ဟဲ့ဖွင့်ကြစမ်းခေါင်းမီးချုံနဲ့ဖွင့်ကြစမ်းဘယ်နဲ့ကျုပ်အိမ်ကနေထိပိုင်စိုးပိုင်နဲ့ဝင်ပြေးလာကြတာဘသူတွေလဲအောင်မြင်ထဲဝါလာတဲ့ကျွန်ုပ်အတန်းကြောင့်ခေါင်းမိချုံနှစ်ယောက်မှအာကုတကြီးနဲ့စောင်းတွေကိုခွာချလိုက်ပါတယ်အလိုဘိုက်ကလေးဘိုက်ကလေးနဲ့စောတန်မောင်ကမျက်လုံးများပြူးကြောင်ကအလွန်တရာကြောက်ရွံ့နေပုံရပါတယ်သူတို့ရဲ့ဒီလောက်ကြောက်ရွံ့နေမျက်နှာကိုဒီတစ်ချိန်သာတွေ့ဖို့ကြောင်နောက်ခါကျွန်တော်မကြခဏတတိတရာရှိပါတယ်စိုးကြီးဘိုက်ကလေးဘာဖြစ်လာလဲပြောပြောစမ်းဟိုဟိုကြောက်စရာမျက်နှာကြီးတက်တည့်ရဲ့ဟင်တရက်ဘယ်မှလဲတရက်ဟိုဟိုမြာစန်းတီလာချမ်းကြီးတယ်မှာအမလေးတော်အဲ့ဒီကျင်းစာတဲ့နဲ့အင်ကြီးကိုနင်းတို့ကဖာတော့လို့ရတော့အချောက်ခံရတာနဲ့သေးတယ်စောတက်မောင်နဲ့ဘိုက်ကလေးကအချင်းချင်းလက်ညှိုးထိုးနေကြတယ်ကျွန်တို့တို့အပြင်ဘက်ကိုထွက်ခဲ့တယ်ခြံတော်ကုတ်ပစ္စည်းကိုဓာတ်ရိုက်လျှောက်လာပါတယ်အပြင်မှာမောင်းနေပြီလာချမ်းလင်ငယ်ကအစက်တာမြစ်ပြင်မှာမျောပါနေပါတယ်ကင်ပြောစမ်းမအောင်မင်းတို့ကဘာဖြစ်လို့မြာစန်းတီလာချမ်းကိုတွားကြရရတော့ဂီတတန်မောင်ဆရာတော့ဂီတတန်ကြောင့်ကျွန်တော်တို့ရဲ့နှလုံးသားတွေကပျော်ဝင်စီးမြောပြီးကျွန်တော်တို့ရဲ့ခြေလန်းတွေကကျွန်တော်တို့ရဲ့အုံနောက်ကမစင်းစားနိုင်မဲ့သူ့လိုလျောက်အဲ့ဒီမြာစန်းတီလာကိုတဲဆောင်သွားတော့တာပဲဟိတ်ကောင်စောတက်မောင်စကောက်ရိုးရိုးတနက်ပြောစမ်းဒါရွာဖျားပွဲမဟုတ်ဘူးစောတက်မောင်ကမနစ်ကရွာမှာကပြတဲ့ဇက်တပင်မှပြဆက်မင်းသားလေးတဲ့နဲ့တကတရန်ယူနန်းတက်ချေရကျွန်ုပ်ကမီးမလောင်ခင်ကြိုတင်ရေးဖြန်းထားတယ်လို့တားရတယ်အာကာလာညခါများမှာ၎င်းမြာစန်းတီလာချမ်းကြီးဘက်မှတာယာငိမ့်ချောင်းနဲ့စောင်းတန်ကလီလာမှာကျွန်ုပ်တို့ကျုံတိုင်းရွာဘက်ကိုတခါတရံလွင့်ပြန်လာတတ်တာကအားလုံးအသိပဲမြာစန်းတီလာချမ်းကကျွန်ုပ်တို့ရွာအနောက်ဘက်တောင်ကုန်းပေါ်မှာထိထိရှိပါတယ်၎င်းကရွာများနဲ့ဆက်ဆက်မနေဘူးခင်းဆက်ဆက်ကိုဖျက်တမ်းခဲ့တဲ့အိမ်အိုကြီးတစ်လုံးပဲကျွန်ုပ်အဖို့ပေါက်ပီခက်ခဲကရှိနေပါတယ်ဒါပေမဲ့အဲ့ဒီအိမ်ကြီးကထိုခက်ကလာကလေးကတိကျဆန်ခဲ့ကြောင်းကျွန်ုပ်ဖေတဲ့ဘီကပြောပြခဲ့ပူပါတယ်ကျွန်တော်ငယ်စဉ်ကထိုအိမ်မှာလူများရှိသေးပေမဲ့နောက်ပိုင်းလူသူကင်းမဲ့ခင်တာကနှစ်ပေါင်းများစွာကြာမြင့်ခဲ့ပြီလူမနေလို့တရဲချောက်တယ်လို့နာမည်ကြီးပြီးထိုအိမ်ကြီးနာကိုဘယ်သူမှမသိဝန်းကြဘူးယခုတော့ဒီလိုဆရာတို့ရဲ့စောင်းတန်ကဆွဲဆောင်မှုအားကောင်းတော့စောင်းတီရဲ့မင်းကလေးကလည်းတိတ်လာမှာပဲလို့မြင်အောင်လာတယ်အဲ့ဒါနဲ့ပဲနေဝင်စည်းစာကလွမ်းမောပွေရာကောင်းပါတယ်လွမ်းစရာချစ်သူမရှိလို့ဘယ်သူကိုလွမ်းရမှမသိပေမဲ့မရှိသေးတဲ့ချစ်သူကိုလှမ်းပြီးတော့လွမ်းနေရတယ်လွမ်းနေရပါတယ်ထိုစမှာပဲလေအဝိမှာစောင်းတန်တက်တဲ့ကြားရခြင်းဖြစ်ပါတယ်။တာယာငိမ့်ချောင်းနဲ့စောင်းတန်ကတောအုပ်လေမှာတတိတိရှိတဲ့စမ်းချောင်းကလေးမှာရေစည်းတန်လို့ပဲ။တချင်းတန်ကတဲ့တဲ့သားကြားရတယ်။မကြားတစ်ချက်ကြားတစ်ချက်။ညာခင်းမှာစောင်းကိုပိုက်ပြီးတိခတ်တချင်းစုံနေသူမှာအလွန်တရာချုံမောလှပါတယ်မင်းမပြိုလေလား။လူပြိုကြီးနှစ်ယောက်ကမွေမွေချင်းချိန်မြင်တယ်လို့တယောက်ကျော်တယောက်တိတယ်။နောက်ကြပါကကြံတယောက်နောက်ကိုပါတော့မယ်လို့တွေးပြီးပူပန်ရကအရေကိုပြီးတော့စောင်းတန်ကြာရကိုထွက်ခဲ့တယ်။အမမစောင်းတန်ဟာရွာစုံမြတ်စန်းသီလာချမ်းကြီးထဲမှာဖြစ်ပါတယ်။ညာကျန်းကမှာကြားနေကြထိုစောင်းတန်ကြာပါကတရွာလုံးညင်သက်သွားတတ်ကြတယ်။
สร้างแต่งก็น่าทางรู้จารุมาพูรู้ตัวแกไม่ได้ทุ่งชันจีมาสร้างแต่งก็รู้แต่ไม่เอาไหนพูรู้อายุสิราจามีเฮ้กังลี่เรื่องวันจันทร์วันจันทร์จะดีเรื่องเพียงพงศุตโตมาทุ่งเอวจีอันนี้ก็ไม่ต้องเหยียดเอาย่าส่วนเลยสร้างแต่งในยี่ดันจีรีจ่ายเลยสิบีนี่ค่ะได้เสียเงินแต่นี่จะได้ว่าจังตานี่หน้าเปล่าใช่เอริจะดีเรื่องเพียงแบบกูใช่พี่ผิวเฉยเฉยมีมีอะไรสิได้รู้เปล่าบุเรย์ช่วยมีอะไรตัวเรียก ยังแต่บางอบีเปลี่ยนไปยาเลยสิเดี๋ยวรู้เปล่าบุเรย์ช่วยมีอะไรตัวเรียกยังยังยังต่อพงศุลเปลี่ยนยาวแต่ตัวใหญ่รู้ตัวแล้วพมงกาคุยกับเขาเลยแต่เช่นต่างกับผู้พิโรปิตาลาบารีจีมีอะไรสองต่างหน่วยการลีบีต้องเลี้ยงเจริญอะไรดูตัวอะไรเนี่ยไปกันเลยสองเดียวกันก็มุมมุมธรรมะจะที่ดีดีนี่เดี๋ยวเอเมอจีก็ตัวเราเชื่อเรื่องต่างๆใจมีว่ามุมมุมบอกมาแต่ว่าจะกางงูโตไทยนี่เดี๋ยวยานักการกาเพียเช่าเช้าไปยากองลาบาร์ดี แล้วเปลี่ยนเลวใส่กูตัดสินจะต่อทางจอแต่มอยงชูจะชงดูแต่มูเอาตันนี่เว้ยแต่ตอนนั้นก็เลยเสียใจนี่ลูกเอ็งจีสิวชิอุปยันเลยไล่จามารีแต่ตอนนั้นเราตานี่ละช่วยการรบพิวบุมันดูเปลี่ยนยูไม่มาเช่ชอบมอลีเมลูใส่ซอหองกายกังแต่ตอนนั้นยาสิโกคัตโตแลนจับจามารีซอจีตุยแต่มาเป็นเนี่ยกว่าเนาะลูลานาบัวลาลีลายามะอีบ้าฮาลูตาส่วนยิ่ง ที่เราเนี่ยเชิญซิโอนากลาเลยเชิญซิโอกาเตตาพยามยาเพียมีใส่กายันทาวาเลยเชิญซิโอไม่ยอมเข็นช่องเนี่ยไปเป้าในการมีลาบาร์เลยไปกลิ่นเนี่ยสอดเจ้ามองเลยช่องนี้ก็เพียกาคุยดูเป้าชาบิวงเกจารีขณะยังสูบเบียร์ซองแชมเปี้ยเพียเชื่อมีสูบมีบากาเป้าเพียกองเนี่ยหมดบาละรู้แต่เนี่ยสองแต่งาตาฮาซาตาเพียงหลับไปซะเอวจีเสกงงงหมดทั้งมาช่วยวาลีไทยงาสองที่แค่ที่โซนี่เดียพิวละล้อแต่เนี่ยยัยแค่เลย ลูกพี่จีนี่ยังกันนิสัยอย่างตัวแกเขยจ่ายตัวมากะช่วยนั่นด้วยงานไม่ต้องมีเลือดอุปมาเวซ่าจ่ายองศาสังลาลูลามาเกวียบยาวยันนาฬิกาอันนนลาบารีอัตตากับผิวเซียงเว้นปามีเพียจังขมันมีเลยแล้วยังเพียตัวมาตากาเว้นโซนีเปียนี้คณะกูชูซากาจานาลาบารีทุจะมาวิพากษ์ในมังจ้าต่อเลยใช่มีเพียตัววิหะฮะมีเพียอย่างมิวมังเฮาต้าเอเบียนี่ยาวิพากษ์ในจ้ากันจะคูชาปีตัวตะลูมังเมตัวยามาเปียนเล่นหลาย แล้วเขาอยากกลับมาจากมังเมตัวแม่ตัวมันติดเจ้าตัวที่อยากกลับสร้างเสียงไม่กลีกาไทยนี่เมียเป็นแต่เป็นสร้างแต่งาได้สิตัวเลยแต่เชื่อเลยมันสู้รบบาบุโอ้กูรอรู้ย้อนหลังจ้าวิละฮะนี่ฮะทุลาราตุติเอเขาเดินไม่กลีกูรู้ลาเลยมาทุลาบีโมลูกโยจีเนียวกาปองโชนี่มาวันตาอายาทวายไหลเดตัวนั้นอุกาไม่กลีน่ามาเยเดการสู้สมองนั่นมาตัวเอียงกาจะได้ยินเจ้าลูกคนนี้จะนำหอบผู้ไม่มาลาลีเดอุกา เรื่องนายาสกังสุโลตัวเซโลก็ลบเพียงกันตัวเด็กอาอูอ้าวยันนายาอูจะสังใจตัวมากระทบพี่พี่ในเล่ลายไปคลินเนสโซเดมาเลยเจ้าเดียร์เล็บยาเลยมันเด็ดเพียตัวบาร์เลยห้องมาห้องยาลาไปคลียาอูห้องยาห้องจะนอนตัดตามาอะไรเราเจ้าเสียเก่าเนี่ยยันนาจิวมาด้วยจังแค่ยาผู้ผู้ยาห้องเด็ดเสียเถอะจะนอนรู้เลยเจ้าเล่นเดจ้าพี่ชาลาระไปรู้เล่าพี่เว้นที่ยันจิวจ้าแกแม่นามาตีรบเอาพี่แต่แกรู้สองที่แต่เนี่ยแต่เช่นโซเดฮะมาก้าวสู่วารีแผ่นดิน
ก็ไม่ใช่เนี่ยแต่มันมีหนอเพียงมากเลยเปล่าซาตอร์มองในไปกลิกาอัดลูกเบี้ยวโซยเนาจอมันลงตะลูพี่บีเวียกูจีกันจะน้องไปกูตุกันลาจับปารอเร่ป้าเวนจะงามมองในมือเมจะน้องในไปกลิโดเล่ตัวเพียรตะเคจาวารีชอบยังมาตุยารักก็ใส่โอจีเวใส่โอโก้จะเจ้ากูอุดีมองในนี่ตัวก็ใส่จังตาลีพูเช่ฮะอุดตัววะล่ะชูมาตัวเร่เวนอมลุล่ะอีกว่าพูลากาช่วยพี่อาสวนในทักขวาตัวเร่ พูลากาช่วยพี่อาสวนในทักขวาตัวเร่พูลาเอเมดาชีเร่อภิมิเชียวอภิยาเล่ประตูเล่เจ้านายตาลุ่มติ๋วพูลาเอเมมาดุยลากาฉันนั่งดูเจ้านายอยู่กับยาเสงะกูเวเน่ถ้าจังพูลากูลิงกามอบเอาไว้มือจ่าเร่หรืออาเทียนเพียงเจ้าแต่จ่าเร่ดูริกาเข้าปะลูโลกาเร่พลูเวยยาวๆลูสุราลูบาเบ่หรือมาตั้งมาเชมุพูลากามีนางเงี้ยเสียงสวนเน่ซวยมิวญาติกาเล่ไม่เชื่อเพราะว่ากูชงกันในตัวเล่ตู้เมย์มาดุยลาจ่ารอจ่าเป็นเราเต้ พี่น้องก้าวสายสบายแต่กงแทนสีเยาอสองเหล่าเด้อพูลาจ่ารออุปบายเสียงเหงาอังอาเจ้าเน่ตะการเรียนน้อยอยู่จงเดือดฉันนั่งดูเลยชูมาจ่าเรวินบีอเมียเปลี่ยนเปลี่ยนตนาวันยิ่งอุปเชียนใจยาปารอเร่ฉันนั่งดูทุนยานิกาจ้าพยานวันลาโรอาเชียนเล่นเนบีมาดีมีเยี่ยมยานาเช่าเข้าชูเพียจูเร่ตกกระดับไปพาตากรรมมาไม่ยากเกี่ยวละไม่ยากเกี่ยวมีตากรรมนี้แค่เด้ฉันนั่งก้มมามีนิจ่ารอฉันนั่งลาวิสุยพี่บีฮะเนี่ยเนี่ยเนี่ยมาเปลี่ยวบ่
แม่มาหูไปทุกไอที่ก้ามาชิมกางเชิมกางเด็กมาบ้างเลยเข้าบ้างเลยเข้ามาละฉันเอาก้าลงแก่เจ็บีมาลงที่ตัวตุ่มยาตรีชัดเต้นเลยมาเตี้ยมีก้าอู้กูสั่งใช้แล้วก้ามูยาก้าอเมย์ไม่ยาลาเรคารายตุ่มมาพิมูนิจ้าบีตรีนี้เดียวโอ้ตอนนี้พี่บารีแล้วก้ามาหน้าจังตาลีมาพูลาเจ้าสงตัวเจมีพูลากูน่าสงตัวยาเรตุก้ามีบารีพูลาเยสิตะกางเปียวตัวเรสิกามยาสันติลาเชนบะกูทัดตัวเร เอร่าพูลาไล่ชาในรองตู้บาเปียวตัวเลยยาเส้นตีลาเชนิสโลยูนยาโจยูเรนสิงตัวจ่าเลยพูลากาแกนสู้ตัวเพี้ยเขวีละมาดูลากาเตอูดีตัวตาตัวจะได้ไม่อีวาวแต่จีบาสิกัวกูยินจังเลยถ้าเป็นแม่แต่จีก้าแต่จีลาบีซีเซียงมาตบาตู้บามากูรังกูจ่าไล่ปีรอมาสร้างสาวนายนอบุแต่จีปีรอที่ว่าเยจุดียาลุนียากาจะน่าหูแทนอูตายยาวหลายเสร็จโอเคปะตีเดลีจะน่ามาตบาแต่ช้าไม่ใช่หัวมาหัวละ ไอ้เรื่องกูยืดตัวหนีไปไม่ทุเลาอยากกระโดงแต่จีโร่ลูจีเรศูบีโร่เว้นชายมาเก้ามือละมาเก้ามือพับเชือกเลยขมยาเจ้าลูกเอ๋อเบาลูจูลูเว้นเอศูตุรกาพูลาว่าท่ามาปอกว่าท่ามาหมดแต่เจ้าเป็นเอลมเลยอุดรบีโรกาได้จะเสกโคเว้นส่งด้านจับยาบีโรตีจามาจันโนโดลูจีเร่เว้นนาเก้ามาปอกอ๋อลูจีปีตาบาเบกเว้ยเส้นวิญญาณชาทุกที่อยากจันโนเนปไปคลีกาพูลาโกมยาสันตีลาเชนจีเรมา เว้นชาเมลูเปียร์รอชาลูดูการตั้งทางพิ้วพิ้วให้จุยจ้าวเลยตุ๊บีมียาซาตุ๊บีจงนั่งอย่างมหาตุยกังตุ๊บีเอเซมาเป็นเด็กปีจ้าเลยลูมียากาตัวเดียวจ้าวกูเก่าเนี่ยกูรันจ้าโรชิมาทรัพย์ชิจ้าเมลูจ้าโรน้าองค์เป็นมาเจอโอบาปีเดจ้าเลยตุยกังจีตุยกังจีโรมาตีเยลูอาซาตีใครเนี่ยมาตาเอฮอบังตุยกังจีโอบาปีอะไรลุยไล่จ้า ทีลูกเนี่ยจะโน้ตเลยมีอาสันติลาเชนจีโกชิดเด็กเข้าจ้าบารอเลยทุกสิ่งที่เรียกเอชาบอกพี่ยาตะคุกาลูกพี่จีโซเดมาอเมย์ยาวลาเจมีสะดุยเอ็งอาหารเลยเปียวตัววิอีไปหาเลยโซจีเลยโซจีบอกตัวบ้าเปียวเนี่ยนี่ยาชีวิอีโซจีไม่มาเนี่ยคู่ตัวละวิจารณ์ชาวบ้าเปียวเชียวมีอาสังเนี่ยละอากูยาเลยเปียวเชียวมีอาสังยาเลยลูกอารมณ์ไม่เชื่อเทนเลยที่เกิดสามันเร็วอารามีอาสันติลาเชนจีเรามา โซจีว่าเว้นชาเขยสมาเหตุเพื่อนนายในบิวเพื่อนนายเนี่ยลูกพี่จีโซเดมากับแม่มาส่งอันที่ยาใหญ่เชียงยาลูกมาสู้ท่านเนี่ยอุตส่าห์สร้างมาส่งเลยใจมาเว็บอยู่ตุ้มยาตาตะมีก็ห้องจำไม่ว่าสักขนาดไหนหนอเพราะว่าพี่ยังไม่อุตส่าห์สร้างมาในชาเลยนี่มาเว็บที่ลูกเนี่ยใส่จังตาลีพูลาพิงชวามาชาวตะเคียนเปียวสงตัวเลยลูกพี่จีโซเดมามาเสียชาไปยังจะโน้ตเลยมีอาสันตีลาเชนจีสิโกชิดเข้าใจเลยเชียงกงดันนี่เนี่ยนี่เลย ยันในเรื่องเดียวสั่งยาเลยนี่มันเว้นลงมาเพียบเพอฉันก็เกิดจากการคุยกับยามีส่งสัญญาไม่เกี่ยวจะดีกว่าเนี่ยพงศ์ส่วนหนึ่งเพียงกูเพียแค่เลยชาจังและแบบเป็นยังกันนายเป็นปุ่มยาสู้ผิวเป็นยากูจะจะทำยาช่างกันเกเรตัวปุ่มพนันในจันโอกาเกิดสามเสียบุพนันมาบาดเจ็บลาไปคลีการอสู้ตัดแต่มาม่าเมียตัวจ่าป้าได้จีบเอาไว้ว่าเด็กเอาหรอโตซีพนันจะยังเว็บบีบาสูรากูหูนี่สุดที่นี่สินะงากูว่าเลยกันมาเก้ามาเลย ไปคลีกาโดตาเพียสวาเกตลงกูแกมเปียนไล่ไปเขน่ากลัวมาสู้เป็นอาสูลุอลูเลยชูฉันเอาเล่ไปคลีกูได้ดีนี่เฉยไปเลยนี่ก้าวเว้นตัวเฉยไปเว้นเจ้าอามังดูกาสมูลาเลยตั้งงบมาชีเรียนยาสันติลาฉันจีมาอาจารย์ยังไม่เพียแต่ยังจิตกังงูโตไทยในตลอดจะติงถ้าจ้าฉันไปยาสันสังยังเงี้ยอุไลเจคุยอุตันิวจ่ายเลยอามิกลาแต่ไม่ไปคลีเล่จะเสด็จตรงตัวเล็บเพียฉันเอากูไกลเนี่ยฉันเอากาเสียมูฮันกูปูแมนจ่ายเลย มีมาใส่ใจใส่ไปกายันทารีชาวตะลันมาตะตารีกูสั่นตะเจตันยามาคุยตัวเบาตัวเอ้ยไอ้คุยตัวเบามาจะโน้ตดูชูเวงเกเรปัจจามาเชี่ยเพียงวันลมยาวน้าทบันอู่กังทูเต็นจีเรชาเรอู่กังอ่ะชอบกันในวันตัวเรจะโน้ตอัดตัวเรข้าวเหมือนกูสั่งยามีพอบาละไปคลีกูนั่งมาตรงขันยาเรไปคลีต้องเหตุตรงไปคลีกาตรงไปยาขณะกูว่าเชี่ยวปะคงที่เอวิโชติยามีลายยาเรตัวเปียพยายามยังกูให้ลาลีลากู อันนี้เปลี่ยนนี่ละเสียดเดี๋ยวมาเอาเดี๋ยวมาแต่งโอ้ที่จ่ายอะไรปัจจุบันวูดูวันดามน้าหลายอย่างเปลี่ยนมีหลายอย่างละก็จะเป็นพาเลียจีอย่าลืมยากาสู้ชาเต้าเปียงเลยตัวเรก้าเสียดูมันยิ่งยาบ้าบุตัวมียากาสงบพิบยาบีรอเลยก่อนนี่เลยผิวผิวเอเยจีเกล้าบ้าล้าบ้าอ่ะตัวเวเปลี่ยนนี่อันนี้ก็จะเอาอย่าบีจะเอาเลยตัวอยู่ตัวเดียวเอาไม่ได้มาเจ้าตัวยังกุลละกันทับไปไหมฉันก็รู้จะเอากางเกงในเปลี่ยน แล้วในชีวิตการเชื่อเปลี่ยนไปมาหน้าผัวจีเนี่ยยังใส่ในยาเลยป้ามาหันด้านไหนส่วนชีมามเขาเดือดกังจีตา
ตัวผิวตาหมีขยันรำมาโม่ไม่เจ้าประตูนี้นายบ้ามเลยไปกันเลยไปกันเลยมีมีสวยกับมีมีสวยซะมามีมีสวยฮะจันโอเย่เป็นลมไปด้วยอดังอุไปกันเลยกามาเจ้าเชี่ยวต้องใครเนี่ยเทนลามาเตียวเชี่ยวจีต้องเจียงจันโออุกังจีกาแล้วกังสเปียพาลียามาจีเนี่ยอันลุนตยานนี่เกิดตัววัดดอดเองเกจ้าวะไปกันเลยมีมีเปลี่ยนสวยวะฮะสเปียพาลียามาจีจันโออุกังอุปอยู่หลายปารีตัวมาเลจีกาอีสันลาวารีจันโอเย่ทูชาร์เอทีด้วยเนี่ย เจ้าหน้าที่จะเอาเฮลัยเตอแตนจังไปคลีอาเลทูขามาเจ้าหน้าอันเดียดตรงตัวยานีด้วยเนี่ยพิลุตีรอเรียนยังสอนสวยเท่าบารอรีเจ้าหน้าคณะกู้จีกุนน้ากูสวยเป็นเมลเลตยุติปาร์ดอรีตัวไม่อิสระเดลจียารอเจ้าหน้าอุกังมาล้มยังตัวเกียงแต่เป็นเมมตะตาลาบาบุเปลี่ยนเจ้าเวนเปล่ากาเขาจะลงสาตาเปลี่ยนสีตัวยาเขาอาเปลี่ยนแทนส่วนในเปลี่ยนติดตัววารอรีเจ้าหน้าเล่นเล่นเพื่อเปลี่ยนใจด้วยกูอาชีพอาชีพสวยเพียงไรมาเจ้าหน้ากังอาเชิญ
golong anak suatu adalah, naja muri kata golong anak, alala, heh, lu tahu ini mewah sih ya? Cenoga mepiulan ni deh, pakele gapa mana malu? Mengapa? Ngama caw sih amnya naji naji sah itu ni lo, malu naik macam naik pi ni ya? Pian suai bahai sura ku tu tu ni deh, heh, caw sih amnya naji pi malu, pakele gapa caw resi wen tua kang, pi bi leh sih ceno naga mati mata tu kelarai, sebenar palia tuari pi ni bi me, curu jere gua. Shinira piro tushi ma, malo shanai ne ngaye kongji yo, tu lana pane ma thare kwa. Hei hou la, jau jau siya bia, chano mati lo tiin chano chachin bian sui thoute bia. Seto, so, nimiyan bian yang bia no? Bian lu pepe mle kwa. Chano tu di miya san di la chanji te ma, po la gu sha su, chona yra daare ka chao tong e, ho pao a go ni jare hao. Lu miya su ha ata lo we, go le malo yeo, tu miya jaro te chao tong da da. Ata ji toa nu po bia. กะลีรีชิลูบอบยาไม่มาไม่อยู่อาติลูบอบยาอาลูบอบยาอะไรลูตาเซนเจปีนิสเดนส่วนยังตัวเองก็ไม่ปล่อยมาหมอบุนอ่ะอาไปกะลีขัดตาไปไม่รู้กามยาเซนตีลาเชนจีเรโกเวนบัวเกะปารีตองนองอีรีไลเซนซานี่อ่ะรอที่ลูกเนี่ยแกนลัวซาเชนซิโอนากระเป๋านี่เด็ดท่านน้องเป็นปอมาคงจะเลยไปยันอาจิกาไม่ชิรอบุไปกะลีเลมยันอาจิโอไม่จุยกามาอันลูดิอาเชวันโตอัตเน่ ฉันเอาดูเลยเอ็งจีสีก็เช่นกันนะบารีมองนี่เลยเอ็งไม่ใช่กังก็ตัวจีไทยนี่ตัวเว้ยเอ็งอุจิสีมาสิงห์ปะตาอุจิมียากาลีชนิจารีลีฮาพิจารุลูตะก้าอัชโกโตเนนี่บารีทุเรนตัวเยาว์ชาโกเนนาร์เอตันพิบารีฉันเอาดูเลยชาวโมตะคูบีมากันนี่เลยชีตังอาเอ็งเชยมาเป็นนาร์เอตันพิบารีไปกันลีกาฉันเอาข้ากูพัชารี ตุลากาตัดสัตว์ตรงนี้บารอดีชั่วเจ้าดีกว่าเนี่ยชาวลากเร่จะได้ตัดสันนิกาลาบารีฉันเอากามาเจ้าแต่ผู้ลมไม่มีกุกุไม่มีเทนท้าไปแม่ฉันก็รู้ลุตัวเกมีเรื่องอื่นจริงลุยยาชวนเอวีกว่านี้เลยเอเยแต่ยังเจ้าเดือดรู้แต่เรื่องจริงนี่เลยช่างวันเทมะยามามองเจ้าในยายาแม่เจ้าผู้ลมมันเทนท้าไปแม่อาเตอแดงเงยตัวชาบารีรู้แม่ฉันไหนมาเจ้าไหนวิ่งกันชามาพิบารีพี่รอสโซกามีด้วยกี่อะไรเนี่ยนาจีอะไรปุบุนุนุย ถ้าเป็นแม่ที่เป็นจีสีมาสยามสุรากาฮันกูบุ๋มแม่ที่ยาเรตัยฉันเอากาเลยเจ้าหนีเตลูอาเทมาแคนลูรอพิจิยาพิบเซลูใส่ไปพิบีรอวงเนทายันไลปารีฉันเอาอย่างมาอยู่เยสงสารเชงอุปายคลีเจ้าอย่างชากาฉันเอากูมีเย่ตัวบ้ามีมาโกเลสโซยนาเลปารีฉันเอากูเต้นโซยบิทายจารีฮะไม่เอาเงี้ยลูกบอกปายคลีอะอะไรจะเช่าบอกปายคลีอดีตชาขยายเลยฉันเอาเล่ปายคลีกูที่ตะกวนในไลตากาอาญาตาชีลาบารีทุ่งจะมาเป็นจีดันเชงจีอา ฉันเอาตัวเย่ชงบีกูเช่าลาปารอดีฉันเอาตัวเชื่อมาเย่เจ้หมอจีลายาลุนยาแคมเนี่ยเนี่ยปีรอพิพิวจีลีได้ยากูเลื่อนปานในปารีวัยยงจีลาขณะกูจีลายันนากูจียาฉันเอากูรายเป็นเล็บยาเลื่อนมาเด็บเช็ดตัวเลยยันนาจีกาสเปนพาลียาตัวเรียกาจุดูเจเดฉันเอาตัวกูตัวยูจีนี่เลยฉันเอาตัวกาเมนเตมีนี่เลยไปกันเลยกาอันยูทั้งหมดเด็ดแต่ไหนวิทัวร์กางจีกาตะฮีจีเล็ดตัวตัวเลยฉันเอากาตั้งในเพียทูเชียงไรเด ถ้าจะไปจ้องเห็นมันเตี้ยวไว้จะมาไปไปมาอดีตเพื่อตัวอะไรอากางจีก็มีเงินมาเปล่าเกิดตัวอะไรขณะจะมองยามาเปลี่ยนเมียนลายอะไรอ๋อสิฮะก้องเลยตาเปลี่ยนจ้าสุเสียตัวยังเนาะฮะเอ็งจีได้ไม่เอาไปในเปลี่ยนยังยาซาตัวไปได้ก้าจ้าเรามาบอกว่าลาตัวไหมฉันเอากาเพื่อจะยาเพื่อเสียหรอลาไม่ไปไปด้วยไม่สบายตัวพ่อท่ากาเอ็งจีสิ่งกูอุดีทักเข้าจ้าบ้าตัวเลยไปกันเลยกามาลายเช้าช่วงนี้มาวิชาจะยังบ้านอะไรฉันเอาเลยอินเดเซียกูเช
ทุกการไปคลิมาไล่เลี้ยมาไล่เยอะฉันเลยมันนี่เย็นเนี่ยย่าสอนอาจารย์ใจนี่ย่ารู้เจ้าเจียนเจ้าเย็นเสียงตัวนี้มาเจ้าย่าร่ากะเจ้าเปลี่ยนเรื่องยุ่งซ่าลีตลาดมันเตียวฉันเอาหน้ากูตัวตัวปีไล่เขวารีลากาจะฉันเป็นนี่เลยเจ้าจะชกกับไม่โดนไม่โดนจีเลยย่าย่าอเมซูซูมีอาเป็นนี่เลยยันลงกาเลยย่าสอนเลซาร์เลยชมบอกกูจียามาจะจ้าจีชมบอกกาวิกงกว่าท่าลาเตียวลีดูแต่เปลี่ยนเอโอจีคำมือมาตัวเปียดจะชกกับ จะพี่พี่สีไลนี่เลยนานาบอกว่ากีตาร์แต่งเสร็จละซีวีเอามาเยอะเด้ที่ช่างอ่ะลูซูตะคุ้มยาเป็นคู่อ้อมโมเซ่มาคุยเจ้าลองจงน้ำแม่บีเม่ใจลิบยาเล่นต่อมาสู้ยาเลยจงตะการจีก้าลูดียาคุยแค่เนี่ยเด้ตะการกูอาจารย์จงจียาโชคดีตะการกาป่วยอาลาเลยช่วยกูลาบาบีอ่ะจุ้งอ่ะเตี้ยวยาวมีอ่ะเพื่อนเป็นนี่ต่ะละฉันต้องดูแลตะการปังมาตรีเนี่ยวันไรจ้าวเลยตะการกูเปลี่ยนสีไลไปเลยอ่ะจุ้งมารอพี่เอาหน่อยจีตะการทนทาร์
Taka luba, Lusoy ho, mimatoli shede, temba. Lubioji by Glega, dejo lansan lavari. A canter ma poesi bonga, she san lavari. Galatai uji is a poe uji to yavari. A canter ma liga jiga hauna navy. Genodole a portago, dayan liga tego a de. She then jijo dear trouble laya. Genodo jo urema saint doavari. Anago leji laya bama mamma miau. Tose liga a tazima. A danji jayare. Show dear leji laya. Liga at the Ludia Kama, Limians of Pisan Lavari. Ericobia Jiga, Sosoka, Sabin Palia Cha, Tuajuru Jedine Kangi Bay. Kangi at Janodo Shia, the Shane to Pila Laya, Janoduga, Didachi, Meshamata, Winkan Jame Soye, Tubia Lukaman, Jangyon Dualu, Chagane Lepi Keta Barori. A Bawago Jama, Janoleko Shane, the Pian Legia, Kangi at Janodo Nagoma Lai Bay, Liga Alma, Kanji Reko Piwan Dawari. Ningwinga Tubia Siawe. Pagliga mepu lani barore. Genole liga alma, ari a canji rego piu and dala yang. Kurwain jedi mishirobu. A canji to ku du yare. Tuzanaga, ari a canji ga. Midai da dai toni tajang du ya barore. Midai go batu tonale, lula. Midai nao na sima, a da one lare, but jiga da chago du yare. Mingle it u sound dini ya bomi. Genole bajiga nigo kaji ya. A do laya miao de bajiga we. Mingalega, she nandu away sane, laba chom wait lombeza. Genone, bikalilu twigayare, sound dini de mimabuma. Di mingalilu tijan laro. Bikali, bikali, pia, sasato, labanga, dima mintrigay mingalila. Bikalile sopa nama, winniyama, gamankatan tabi lare, pimalisanto, geno nama. Genole bajiga o jo kanga mimiji yanire, eh? Sasato. Paglimianaga, but ye gao ji, show dear pupil dory. Yellowly a summer damp putan lavari. Nakanga, you so a jitan so I shed dory. Sasato, the yemianaji. He? The yemianaji, bemali. Generally, and now go show dear lady laya, but ye gari ma mimipuka. Sabi and palia, doa to do jet in it. Josia, yo jibe. Generally, chapu mini. Sosoga mimala leo. Genomia sin it, dead, do like palian it. Shaku bene, a yo so a jita maji, pinny yawatale. Chanong machina lo pachi ka go toa kai ne. Pachi ka ka pachi ka bhe. Lo shamu ma shi pagati. Chanong le zawe zawa pya doare. Paikali ka tong yi chao cha ni re. Paikali ne chanong na yang go mi thai ni re. Po la go ishe yang ma ma tu yao. Po la ta yang di en o ji re ma. Ni nai ba ma la so re. Tan diya ka pya bhe sa piu la pa ro re. Thu zin. Chanong ya sa po go. Ashai ka la ya re. Chanong le di lu a chay ma. Nau de paikali o do ta ta bhi ro. He kong paikali. Palu yayale, pia. Setago batu yailule. He? Tinia meaning avishia. Meme yailu batu yaimale. Petti male, pia. Setu bada setu, satelo ni mava. Satelo. Genole sozoga, miasi margeti. Shaku ajai kaya tingo. Mayuin ketinlo, pioso kayalo. Say maroma jinapo. Ha setu. Geno palu yayale, pia. Lasaciala. He? Meu geno pema jailulo. Geno gam ho peso soe kayalo, jemi do da javari. Sato ne, geno neo de shida. Sato ma jailu, but do jai malibia. Tasu in anaboa, pimalin anaboa. Geno dole to kama dria be, geno do nao jogo leji ya, pajigama lebi bama matriao. Me, geno go jai da te ke mopuno. Sato do, geno go jai da mopula, mopu, tasu. Pagaligale sabini tanta dare. Geno le to sanare inji maya go, neti me pia singulia shizi, geno be ma nyan tasu alo shamu de kugu jale shari. Nagonga, Pagali Mashirabu,
ไปคลีไปยอดตัวแต่เลยถ้าบีร่าเลยไม่ตัวยาวน้องมาเลยปัจจิกาที่มาเลยบีบ้ามาไม่เชื่อจันนวลเลยปัจจิกาจีโก้มาแต่งงานรอบุปัจจิกาสวยเพลย์ถ้าบีไม่ปัจจิกาเนี่ยกูอธิการทารุสวยไม่ยาวไปคลีมูบียนตัวแต่ละอพอมอจียาเนี่ยจะมาเลยบีบ้ามาไม่ตัวยาวเอามาเลยจะมีมาเลยบีบ้ามาไม่เชื่อจังงานเลยจะมาจ้าวถ้าจังจันนวลเลยวิเคราะห์ไม่ยากสอบเพียงแค่ในปารอดีฉันก็พิจารณาการไปคลีเปลี่ยนใจกู เปลี่ยนเลยยี่ตาเจนเปียบารีโจทย์ยังเป็นมาขนาดใหญ่ดีเรียมยาวตัวเลยปัจจิการเรื่องตัวเลยปัจจิการจิตเป็นมากาตรูตัวเก็บบุเรช่อมอลลาบารีไม่เคลียปัจจิการจิการลู่เอี่ยงส่งเลยตะการลู่เลนิเอาพันธีทาปงยาวารีแล้วก็พิจิการสักการไปเราตาจารีไปเคลียกันลีฮานเรียวเปียวจ้าตัวเลยเอามากงเอ๋ยบอกจ้าตัวบารอดีไปเคลียกันเลยคงเอ๋ยบอกบอกมาลู่เลทากะเอาเสนเนี่ยได้แค่ตะคู่อัตเวียนยาเลยอัตเวียนแต่ดังกา เชี่ยงอภิเษกนี้ได้แข่งงานทุจริตสามหมื่นเอวอพอลิ้วเว็บบอลตะคุมาเล่นกับพี่อาจารย์นี่ไปปีบีบีมีมีอะไรสวัสดีพี่รุ่ยตุยอะไรแต่ตาจีรุ่ยเลยตุยอะไรเป็นกูมีมีอาการนี่อะไรมากันยี่นี่เลยแค่นี้ตะคุมาปัจจิกาจะเช็ดตุยอะไรปัจจิกาเรามาไม่มาเปลี่ยวกับสาวตีนี่บารีตุยเก็บบุเรสาวตีนี่เลยไม่มาเปลี่ยวเลยเป็นพี่บารีไปคลีเลยอะไรปัจจิกาเงี้ยใส่จีนี่สิปัจจิกาหาอัตวันลาลากุตุยอะไร ชาวลงจ่าลาเร่ไปเคลียร์เชิงกับอันอ่อนเจนเจ้าหยงเจนจะเต้นเต้นคนนี้เลยทัวร์ใครตะคุดีต่ออันเลี้ยงเว็บเบาก้าจะต้องที่อันนี้อภัยขันลายาโลอาการจะมาเมาเมตัวเลยขณะเจมี่เปลี่ยนเล่นลาเร่ไปเคลียร์มาก้าเมนเตอร์นี่เลยนานาบอกว่าลาปาลาเมติโอตุตีนาก้าอันลงที่อาชอมอลลาปาเรมิงคลีตัวมีอาตาเมงคลีสูเลยนานาบอกว่าพี่บ้านสิเช่นนี้จะนาก้าไปเคลียร์ตัวว่าเมงคลีก้าตัวอันนี้ก็ลาเร่เต็มเปลี่ยนลาเร่ยันนั่นจะมีกูชูช
ตัวมากับเปียงเปียงเลยกูไปเคลียขันยาไม่เคลียกับสกังสูเลยไปเคลียกับนันนาบัวสูรากูไม่เนบีมาใส่หมอนเนบีญาสันติโดนเนี่ยตัวนิมลายนิเมนิเมทัวร์ไก่มังตัวเปียมาเลยไปเคลียกับอปอมอจียาอันนี้เด็กก็ไปตัวรากูมียาเลยทัวร์ไก่นุ่นยันเนี่ยที่ตัวยาเลยญาสันติกับไปเคลียอุปเดไปเคลียกับเลยญาสันติกูเต็งเจ้าสาวเปียงเลยไปไปไล่ไป อ่ะคุณยังเล่นโลกการลงมาเพียบปุ๊บทุนเอาญาติสันติยังจอบไปกูพาลี่อาจารย์เนี่ยจะเป็นหนุ่ยกูแล้วเนี่ยจะอยู่ไกลมาเลยญาติสันติก็ตัวมาป่านเนี่ยไปคลีป่าวกัดทารีไปคลีก็เอเชียกูก็ญาติสันติป้าเพียงอุตส่าห์มาแม่มวยเลยญาติสันติสีมาคู่คู่เคเคชีดันจ้าใหญ่ไปคลีจึงอาจจะเด้งเด้งเข้ามาเลยเจ้าสิจ้าหมอบปุ๊บลูกอยู่ยังคลีหมอบมิงคลีเยอะที่ด้วยมาเด้งเด้งเล่นเนี่ยพันสามเจ็ดมิยาตา อะไรเอพี่เจ้าอาลงกับอาหม่องเทมาเพี้ยเพี้ยเคเรอันเลนตะก้ากูกลัวตัวเรื่อยยามาชีตัวเรื่อยข้าวนี่ได้แข่งกันเล่นเจนตัวว่าเรไปกันเลยกับมิงกันเลยไปคงบอกมาก้าวไม่ตีเงี้ยจีนูวันตันสิเน่เชิดตัวอยู่กูจีจียังอ๋อไปกันเลยเนี่ยลงผิวตัวเรเชื่อมามีอาสันติอยู่ตัวเรมีอาสันติกับเป็นสกุลละว่าพี่โอกาคู่คู่เคเคชินี่เลยเฮ้ถ้าสุยมีอาสันติอันนี้ยังล่ะไปกันเลยทัวร์ข้ามาตู้เย็นกวนเทมามีนี่เด็กมิงกันเลยคว้าจีนไรยะ อันนี้ไปกันเลยเล่นเพียงตัววิมิงกันเลยตัวเปลี่ยนไหลไปมิงกันเลยกับเพื่อนทายเลจ่าตัวเลยตัวมาเอ็มยันนากาไปกันเลยอัตชาแทนยังแกยาบูเลยสเปนปุยปายาตัวจุดจุดเจดีอามาโยจีเนจังเสียมยันนาไปเชนจีเบตัวมากานาเจนตัวแห่เนยันนาจีโชคดีเลยมิงกันเลยกับโยซูมาจีเนตูนี่เลยทุเรศปัจจัยการจีทายาเป้าจามาทุ่นหลาเลยอายุสุดกับเพียงที่เขาเต็มเลยลูลานานาบัวลา ค่อยจะมาอย่างเด็ดแทนจีบอลอะไรยันนากาลูแทะตะลิสันตะเขาเนี่ยปูดูนี่เลยยันลงกันตะเพียบยันนี่เลยยันลงเบียบอกมากันเล่นเพียงตาแต่ยังกะตียาบาติงกีตาตะคุอันละข้ากันเลยกงนี่เลยชิดันละแดนจีเรกาตามันลูแทจีเลยทุตระวาจีกาตะฮีตะฮาจียิงไปกันเลยสิโกพีลาเลยไปกันเลยกันเล่นเพียงบีว่าท่าพีเลยพารีเลยลูเรียร์มาเข้าแต่ยาลูล็อกกามาตะลาอายุสูอจีแต่หมู่เรชิเมเมเทมบุ นานาบัวเรก้ามิวมิวเพนเซนในจันทร์พี่ยามีไปคลิกอะไรลงสามาเจ้ายงยากังเชื่อใจยามพี่ถวันลาเกปานอะไรแกอ่านเรื่องสารลีกามยามาพี่ยิ่งแต่ยิ่งเพียงมีเพียงบอกกูเจ้าสิเกเรทุ่มมาเชิงกูจอลากังลายันเล่ได้ยาสีกูกมูชูดูจะนายไม่กูเสบจะเอาเล่ตะขันไว้ตะขันถวายไปคลิกอุชาเรอาการใจหาลูดูชีเอเชียยามาตุยเอาเช้าเช้าพยายามยาเราไม่มีอะไรบุนานาบัวมีหาจะเอาแต่ไปคลิกอุปูวิโรเช้าเล่นจันทร์ในปองไหม
อ่ะพอใจบริเวณเดชะกับเจ้าจ่าลุเสเสพเช่นนี้เลยทุ่มเอาโกจิยามมีเงินไปไปกันเลยก็ตุยไล่ชาวารีไปกันเลยก็ฉันจีก็ส่งความวิโรจน์ไปในบารีฉันเอากับไปกันเลยลุ่มยาวตาลุพยอนในมีเลยพูลากาชามาเจ้าพูลากาที่เอ็งจีก็เสียวยาวเหยียดละที่ลูกเจ้าเสียก่อนในเอ็งจีมาอยากเที่ยวมาตุนี้ยังมาไม่พูดแต่มาไม่อุบัติเหตุเนี่ยตัวเอ็งจีเสียวข้อเก็บปากกันเลยพูลาจะยอมรับยาเรื่องวิโรจน์ที่นี่แล้วไป อาการที่แค่เชียวยาวเดจันโอกาบ้าจังมันไม่ติดใจอยู่ในสิ่งใดตลอดการซาเรอาการที่แค่กับสิทารีต่อไม่เชียวจันโอเลตรีจีจวนทาวิตกาโกต้องไหนเดสิ่งนี้เป็นเจ้าออกมาแต่งกับปลุกมาตายนับอยู่ว่ายังไม่เชียวอาจจะงดเล่นจีไรยังจันโอเลก่อนหน้าเป็นจีตัวเรอาจจะมาอายุเจ้าหน้าคุณเล่าข่าวไปแล้วจันโอกูกลับยานในวารีจันโอเลเจ้าเล่นไปแล้วอาการที่กาโกเสพไปเป็นไรเดทุกข์ข้ามาเลี้ยงยาสวะส่งความมีเด นับผู้ด้วยดูด้วยมือโซ่ช่วยเปลี่ยนตัวชาวาโต้เด้อาการเนี่ยมาอายุสุดแต่เมียก็ทับปอนี่เซจันเอาเลยเอโอจีมาลีเมียนซาเซนลาเกบารีซาโซกาเจ้าเสียโชคเต็มเมียก็ไม่ชีรับเอโอจีก็ได้ใส่ใจเงี้ยบีจันเอาเลยน่าเชื่อเกินส่วนในทว่าเกบารีต่างงูมามาเมกังสัวตระวาจิตกาวงูโตทันในตะลุอลาตระนั้นดูเลยเอโอจีก็ใจยิ่งเกบารีโต้เด้ช่วงสิมาไม่ยอมในกูมีอะไรไม่ต้องไม่ยอมเชื่อไป อันนี้ยังลุ้นที่ยังนะก้าลูซูลูเวียเปลี่ยนลานิจาร์เลยจงนายยอดตามยาไปเชื่อกับประตูรอจันโอตัวไปแต่ที่บ้านสิอุสานในยอดตามยาไปภาษีรู้ไรลานจาร์เลยเนาะเอาปะเสียตัวตัวเส้นมันชาลุจันโอยอดตามเลยก้าจันโอเอาตัวเอเดนลูเส้นปูจาร์เลยสูรุจันโอเจนเนตตัวมีเลยการท้าสู้เปลี่ยนจาร์เลยเฮ้ยเปลี่ยนรูปแบบเปลี่ยนมาเลยเสียตัวเย่เฮ้ยไม่เปลี่ยนรูปเขมียรูปเผยตัวออกมาเลยยาสันติลาเชนจิเลวอามาตัวสมานเลยพี่ฮะเช่าช้าไปยาร์เน
Jodoh apa dia engkau tak mending ajamu? Oh, jodoh engkau anak wenji bibi. Pula mampion engkau ni orang tayang mama tuibu. Tayeri lo tuir esyado. Baikeli kalau tema tuh terlalu mampion eh? Eh, baikeli, mampion lari. Hote esyado. Jono esyado ni thayne ye. Mida ikan ni ubi jatuh agira. Ari mali. Baji kari kacau lari. Nyasan ti lah sura. Mimi choli ye. Tu meka taye esyong piyame. Ayuh suma ji ye. Biar mnyalong tepat piya bi, kaji ala kong ni de, lu uji de yao ye, ni tai kane ma tui de piya. Jan lu re ka baikili za ka gu so so ka, cha ke bong sha bi me, tu san lu shaku le na sai thao ni cha re. Alo nana bo ari be piya me siya to, eh? Lu re yo ma piya naan bu la. Lu so yin baji gari ka ta tuan la ba ma la siya to ye, biar kao ma liya tiyan lo la ra piya. O sa sao ma la ma te u, hu yo so so na kao ngaro tai sao de, ni ma bo kwa. จันโอโตกับมิอาซันตีลาชันจิสิโอซีโซทัดแต่งสวัสดิ์ที่เด็กเขยจ่ายไปคลิกกับคัลเลเลมาโตไซไซในไลบาลาเกเรมิอาซันตีลาชันจิกาชกุโรพเชลเลนยินดีใจสิโลนี่เลยจันโอโตกับลุยเอียงอายองสิโลอาจันเนบารีแต่ก้าโกตรงพูนเลยที่เด็กก้าสอสวัสดิ์จันโอเนบักลีลาเซงาต้องยงเนปุ่งเกเรทุเซงาเทก้าพูนไปทาร์เรบอชกุโรลูซูลูวินเนสโรอาเทก้าเตียวยาวกับไปทาร์ตโลเวอาเทียบดูเลย ลูลานน่าบัวละตะกุกุโรชิยาเมลุงเอ็มยากาเซมิเชบาบุปะคงเน่ต้องใจเดเอโอจีพี่เบเมตะกาเมนโตดุยกาขันแค่ปองยาเรตะตอนเน่มาพี่บุมาพี่อุลีปะคงซาวเน่ใจลีจาร์ลูอังกุตะกากามะแค่ไหนชาบาบุพี่ตัวบีเฮมินโตลูอาลุงอัตเทโกชาวตัวเรอโลลีมิโตยังพี่อัตเตนอัตเตนเล่นเล่นเช่นเช่นมียาเรอาการเน่มาจันโอดุยกาเรปะจีกาจีกาชักุโรเล่นยิงยันเตเต ปัจจิการีมาเมฆลีกาอัตโตลิลานี่เลยฮอรินี่อ่ะปะจันโอเนสียาโตไทยนี่จ้ารองจันโอปัจจิการีกาเนี่ยปีรอมาอยู่ตัวละฮะปัจจิการกาตั้งมาจีเบียมาพี่ไหนนะจิโตมาพี่ไหนบ่เบียทำไมจันโอเบียมาไปคลีไทยเลียนเนี่ยเปียวตัวละกันรู้อเมเมียลูมียากาเลยจันโอสกากุมาเบียชาวเวนจ้าวปัจจิการีกันลาวิติจ้าจีจ้าเลยกันด้วยจีจ้าเลยปัจจิการีมาลาปาชอมอเร่เมฆลีปลุกเวจีจีเนี่ยลูกไปยาวิแล้วอย่าอัตโตมียาวเตปัจจิการจะจี ตัวเบี้ยจะนอนในโซจีตัวบูระปีรอจะนอนมีได้แค่ในมาตัวบูระเลยตัวเบี้ยถ้าเป็นแม่ไปกันเลยก็ชิมาตัวเรื่องสุดเลยปีกางกาการลู่ตัวหนูตัวโตมันเหล่าบุไม่ยอมจีจ้าวจะนอนตัวเล็กจะข้างวันจะข้างตัวเช่นเอวยาวจ้าวเลยอพยพมาลีได้ลาลูเอวจีสีมาตัวใหญ่ใหญ่แค่เต็นจะกางเปลือกตันริกาได้จีจีมีตันริกูจ้าอย่างเจียอัตเต้เงี้ยตัวมีอาผู้สูงยิ่งจ้าอย่างเจียกางลาบารอเลยจะนอนกับโซโซกา
Nana bawa mian bayang kami lelu singu mibari. Enoji kah hau nape sini deh. Enabri bawa mian pih. Niarai ma payu paye taya mu masih babu. Lune zenga. Atole kana kewo ya bi me. Sekuru perata lama masih bu. Jangan tu kah kan terdor mian aku lain lagi supe me. Lu iye yang mendoyau. Jangan pensa wisawa piu yari. Joyu resin lari. Tanya mado tu cahmu pih bokere. Tegaku pu longga dombiro awi. Polongko adre ma tai kai lai pong ya bari. Polongka pintan ya jari. Lu alon lolo sya sya pya doari. Chano do le aten aten ni ta ne win lai sya bari. Hai, akane ka patu le ka tasan. Chow chow na yuwa da chi amin bini re. Ta ji ba si ka ohye mi lai de. To zin, chama poya agang che ji lai de aten na ji bo la re. Akane ma aten pala nui cha ya re. Akan wa gu ji ni ye ma bin. Ta zong di ya ka li re ma piang wai bitwa la re. Ha, ko bia ji he ko bia ji. ก็เพียงจีก้าจันโอโต้ข้างบ่มาจ่อลงไปเปลี่ยนแทนตัวเลยทุนาลีก้าเดชังเส้นตัวเลยเลี้ยงลุงลาบาร์โรดีจันโอโต้ก็ตั้งแต่เปลี่ยนลายเซ็นไปเมื่อเล่มมีรอบาบุอาจารย์นาจีก้าต้องข้าจังเกเรจันโอโต้อาลงเส้นต้องเป็นต้องเพื่อจะยิบาร์โรดีอาลงเช่าจ้าตัวจ้าเลยที่ท่าจ้าเหตุที่เอ็มมาเมื่อก่อนสู้วารีสิเลยแต่ที่จะก้าวเห็นเล่มนี้เนาะใช่ชาวอยู่ตัวจีทุนเส้นทุนเส้นส่วนอาการจะก้าวมาแต่ระหว่างการปล่อยเลย แล้วก็ตัวว่าก็ตะโกนลงเมื่อไหนบ้างเลยยันนามาเลยเอเมยันสินนักเว้นตาไอชาวมีอาบารอเลยทุกตัวว่าก็ตะโกนลงเมื่อไหนพงล้วนนี่เลยดูอารมณ์ทุกเส้นตัวว่าเจ้านักกูเชิดตัวจ่ายเฮ้ยป้ากังเลยพี่ชายเลยยังมั้งล่ะทุกตัวว่าก็บ้ามามาเพียบอันนี้ก็สมาชีเลยมามองสู้กูเว้นลงเลยมามองสู้เนี่ยตัวลงทุยตัวว่าเลยมามองสู้กันเลยเปลี่ยนบิดรถตะปูเลยป้าเลยเปลี่ยนจ่าเลยเปลี่ยนลงทุยในจ่าบารอเลยจันโอโต้ตั้งแต่เปลี่ยนมาเพียบ ทว่าจะมองสู้ที่บ้านกันอันนี้มาชี้เรื่องมองลงกับทุกเพื่อนวิญญาณทว่าจะว่ายังกังกูไม่มีอะไรทีเลยทว่าจะว่ากับปงเล่จ่าตัวเลยมามองสู้ลู่เล่ถ้าลายวิตากับทว่าจะว่ายังมีนาโก้มาเต็งกันลู่สวยเพียวเดฮะกังสู้จีเบียวกังสู้เพียวตัวเราอันอ้อเปียพี่ยาราคาฮะฮะโซจีไม่มีอะไรดูกันโซจีเบียฮะลู่เพียวจีโซเดมังชัวกับเพียวตัวเราฮะที่ยังนี่ลู่โซเดมังกับที่เอ็งเนี่ยเป็นลู่เป็ดแต่นี่เดเลย โซจีสูรุตจีบาสีโดตัดถอดตัวเลยอัตตาเรก้าเล่าถอดตัวกว่าตจีบาสีก็ตั้งแต่เดินไปโซจีกูทุยมยาวไล่เด็กขามาเกี่ยวกับอู้มันเล่าจาวันนี้เองตายาชูอีเดตังก้าอ่างเด็กกันนี่ก็ต้องกำยศทบลาวาโตดิจันทร์ดูอารมณ์เลยอัตตาลายาสีกูชักเนื้อเลจีไล่ไปมองเนื้อเมเมเบ้กูโซจีมาเปียมชีบาวเชนตัวมันเลยเสียจาวันนี้อัตตาเนื้อเมเชมันนางมาเบ้แต่ซาตซาปอลาราก้าไม่กลิ่นเต้า บ่วิโดติติปปาสุยายิเพียงมิวไม่มาถึงช่อมอลลาปาลนารีเมงกลิเตอเอาเวซากาโรช่วยยูเลวุเซนทารีไปกลิกาไม่มิวนี่เดโซจิโกพับปุยไล่ไปเฮ้เฮ้อาตมาชี้จ่าตีละเล่าจ่าวตัวเบียวจะโดดดึงเก็บบุเรสังดีเดเมงกลิยาตัวเบียวปีรอจันโอมีได้แค่เนี่ยมาดึงเก็บอะไรตัวเบียวเอาปะหัวจีการีกาเมงกลิเบียวจันโอโดเลต้าเชเมงกลิโกดึงไล่จ่าโลอันอันเต็มเมนต์เนมิจ่าเร อาจจะลุยเส้นอยู่ประการอันเพลย์ปีรองเงยเย่นูเปียวเร่เปียวเลี้ยเปลี่ยนละก้าวที่ลุอ้านนี่เร่เมงกลีอันนี้เนี่ยละก้าวที่มีเส้นที่ละจันจีก้าลงว่าอัศจรรย์เชื่อเฮ้ยตั้งยังมาไม่อยากตีเยล่านานาบัวละเมงกลีก้ามาเพียวแต่จีบ้านสีก้าโดดตาทว่าเชื่อเฮ้ยตั้งยังมางามมีเนี่ยลิไม่อยากตีเยล่านานาบัวละงับเจริญยามละแต่จีบ้านสีก้าตั้งนับเพียงเชิงไรเต้เมงกลีก้ามีลงเอาไว้ตาเนี่ยแต่จีบ้านสีก้าตั้งนับสับเพียงเชิงไปรอเร่ แต่จีแต่จีไม่เนี่ยพี่เลยแต่ยังเนี่ยนานาบอกว่าการดูดูหมดละเข้าตาไปแต่จีก็ทัวร์เข้ามาเฉยๆเนี่ยสีไล่ปาร์โรเลยรูปาอุจิเฉยจะมาการรูวะเฮ้ดูรูสุ่ยที่เอ็มมาปาร์ลาลงเนี่ยเลยไม่มาจ้าบุละไม่เปียเนี่ยละเลยไม่เนี่ยดูประตูเรียปาร์ดีเลยแต่จีบ้านเสียไม่กูเนี่ยก็จะรู้สึกไม่กลัวเบิกอาซาพี่ทำเลยมันเตียวจะน่าเวียนบ้ามาตัวก้าจ้าจีรอไหมการกันเลยมาอุรุกาฮอริจงได้ชัวร์ตารีที่อุจิกา อุบาสีตัวจงนั้นอยู่ยัดจีจันโอกามยายาซาตบีอเมริกาโมโซจ้าบุมาปอฮอร่ากาไปกันเลยลูกพี่จีไปกันเลยบ้าไปกันเลยกันตัวใหญ่ทูจ้าปอลุยเนวิติตาโกอายังทัดเจเนลูกพี่จีโซเดมาวมีมโยนิลูตาตัวรอเร่โนมโซยอพยายามใส่โมสกัดตะลงอเดนขามาโมโพเข้าแก่อุรุโกจะมาตีบาร์เร่การจันโอมาพิโอลายันบีตะลงมาเพย์เพย์ดองจอจ้าเร่ยายาซาตบีปาสุระ ที่วิจารณ์ยามลูเบเนติจาวาริสุระการกันเลยมาไม่จะนั่งกูไปร้องเรียกตีนี่อะไรไปรู้ตีนี่อะไรอีก
ฉันเอาเลยฉันเอาอยู่ตามยาเสียมาฉันเอาอย่างของตัวเองจะเอาสมุกเอาเว้นจ้าลุยยากาเสียงกูก็ไปร้องไม่ไหลเต้อะทุกทีฉันเอาส่วนหนึ่งเจเน่แต่ที่บ้านสิเสียมาฉันเอาส่วนกูตัวที่อย่างเปล่าเลยตบเล็บปากไว้ตีรามจ้าตีว่าวฮอริยากูสอดเดมาวที่มีอาเซนตีลาฉันจีเจกูเช่าลาปีมาตัวเปล่าเปล่ามาเจ้านายสักการลุยจ้างกูซาตีรามาเช่เมื่อกี้สักการจ้าฉันเอาอย่างก่อทารีเสียบกาเลยเสียกูเปลี่ยนกงจ้าตัววัดตัวเต้ทีนี้เนี่ย พี่ยาไล่เด็กจันโอโก้ลองเปลี่ยนชีโม่ไล่จ้าลูเจ้านายตาลุยสีแดงก็อัตโนมัติผู้ทูเทมาเจ้าลองส่งเนื้อชีส่งสีแดงก็ตัดจีบ้าสีเนื้อไปคลีบิยามาบีดลองไปดวงจอจาริยันยาซาตัวปีสุราทีวีจอยารอมันลูบุไล่เปลี่ยนเปล่าบุลูกเปลี่ยนจีสอดเดมานอลูราปอนอเสียดอเมื่อคลีบิชีโม่ไม่ไหวการเปลี่ยนจะไม่ประตูเลยทูเจมาบีอปอเทมาจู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 อัตังโอซาเดนจ้ายาเจมเปียบารีเปลี่ยนเจมยากุเนี่ยชาวลาเรอัตเตมิว เชิดังกาลีกาสีกูอุติลานิมันติดตาเร่ขณะจ่าลีกาเทมาเมเมตันตะคูปอลาเร่ลีกาตะเทเชนเซนลาเร่และนับเพื่อกูทูชาสวาเชโกสันจันทาจังตุยาเร่จะเป็นนุยกาพาลียาจานีเร่และก้องเยี่ยมยันนาจีกาเจ้าหยงชาวชาวยากาวเน่ยันนามาอามาโยจีกาเทนดาตะจีบาสินเนจันเอาเล่ลิมยันซาเวนตะเนปเชเชนไลเต้และก้องกาลูมาห้องไหนบาบูลูโซยเดล่าตัวโยซูมาหมอบุนานาปวาระเมงกาลีกา ชุดยาทาวิตาจีเนจันเอาเล่มาน่าลองพิมพ์ยาโก้พิมพ์เอาโก้ใส่ชาสีเลยปีรอตุมาเย็นนักการเงินเลโก้และโยผีกันแรงแข่งกันชูกันในอัตตันพิวเลยได้ได้เนี่ยเด้อทัวร์ยาจีก้าจันเอาตัวเลยมีบ่มียาวอันนั้นยังมาที่ชาจีรอมีลงกามาเปลี่ยนบุเชี่ยก้ารอปงมันเช่าตัวในบารีแล้วก้องก้าไอยาเทมาช่างยันทาร์ในปงเซจันเอาตัวเลยที่นี่ที่ยาวยี่นี่จ้าเลยทัวร์ไม่มาจีก้าเอ็งเชี่ยบ่มาเดเซแชนเนลเซนตัวเลย เอ็งพี่เป็นสิวชาวตาเปียมารีฉันเอาตัวอาลงเลยชีดันลงอังเทียนเลียนั่งมาไล่ลาจารีลากุยันยาอีกุลีอามาเป็นนายสาวเจรูตีเป็นไม่ตกไม่ตกมองยูตัวอันเล่นเป็นสิสันแตมปีอายุจีเดียวช่วยนิดเดียวแล้วสาวนิดเดียวไม่มาจีเนียงเงินกาชาวชาเสียอาเต็งเงิดแต่ตัวโบแลนบีโรอบีลาบารีอะไรไม่มาจีกาเอ็งน่ากูจะเป็นสาวลาเปียเนียงลีตายลูตุสเป็นนิกาลีมาพาลียาวิเวนิบารี ชงได้ชงเงินชาวต่อเสด็จเนี่ยชงได้ดูเงินตัวรันตุยอะไรจะส่งที่เอาชาในปงชาวารีที่จ้าจีมาชงน่ามาเอาใจกะลีตะคือตุยอะไรเอาใจกะอามัวรอพี่แต่เมียเนี่ยเชี่ยกันเนตบ้ากูกู้เงินสั่งโลกแห่งตัวบารีฉันกูรับผู้ซื้อป้าตาตัวมันชีรอโลชงได้ไปปองเมียแต่เนี่ยวิขณะจ้าตัวน้าพี่สาวเด้แล้วกูเสียแต่เมียมารีไม่มาจีมีใจลีกามาเส้นตัวเลยจะน่าดูเลยมีใจแข็งงูเส้นลายเป็นเส้นเจียง มิงกลีกาจะนั่งกูตาชาเร่เอ็งกลีจะเปลี่ยนกามาอยู่ที่ไหนสิยะแต่จะจอดแต่ลาเร่แล้วก็เอาใจลีกาเรียกว่ามีใจแข็งจะกล้าบ้าละอุ้ยรู้อัตราสองจีบ้างเช่แต่หากจะมารู้ชาวพิเกเร่ฉันจะน่ารีแลนซ์สาวบอลลาร์เปล่าตัวมาโซโลวะขณะสั่งมาไม่มีมนุษย์สิบ้านเช่ไม่มีเร่อายุสูงจีจะไม่มาจีกาตัวมาอันมีละตัวไม่มาจีกาลูลานานาบ้าละลูเนอร์มาดูลาบุลูเมียนากาจะเล่ายุบเสียงเปลี่ยนไม่ใช่ลาว ถ้าเป็นนานาบอกว่าสูตรตัวมีที่มิงกลียาโยลูยังพันเซนทารีนานาบอกว่าละฉันเอาเลทูมิงกลีกูสู้ใจจีเลยตัวมากามีได้ลีกาวตาอายุทัดแต่สาสู้ใจจีในปารอดีลูรอลูบ่าวเองนานาบอกว่าสุราที่การมียาบุโรจันเอาชาบุเร่ทุเรศยี่ใจกันลีกามาไม่มาจีเปียนบอลลาร์เอะท้องเงาจะเท่ากุลและมาเจเจปองสู้กันท่าจังตุยาร์เอะทุไม่มาจีกามันหูเดบุเอ็งชี้ยากูเปียนตัวเร่ฉันเอาตัวเล่นนั่งมาไล่ลาเขยบาดอดี ลีกันจะเดทุนเอาไอ้แค่เนื้อเงินตัวเร่จะเอาตัวไอ้แค่งูช่างจีเร่กังไม่มาจีกับเพียงเลยไอ้หมอจานี่วิอ่ะเท่ากลีกับตัวมันเลยเทมาส่งเลียตาจะเอาตัวเลยทุสันลาเร่เพียบเพียกูตุยาโลนอนซ้อมมาอ่อนในมีเร่เมื่อกลีกยังยันนากาอันลงที่ยาเสียนพี่ในบารีอันนี้เนี่ยอันลาลาเปียวส่งเงียร์ยันนารีเปียนด้วยบีเอาเสียงแมนลูเปียยารีจะเอาตัวเลยลาตาสามาทายจารีเบรีตะเพื่อด้วยจงยารีไอ้แค่งูไม่มีจารี โอเคจะมาเปลี่ยนแบบไหมที่รู้ว่าอุยรู้เยอะอุจัยปานเนี่ยมาตัวสามมันมาเนี่ยก็ที่เอออุจัยเลชิมิวส์เปียบไปเลยที่โน้ยมีบ้านหน้าบ้านเจเจอุเวตานี่ดอกเข็งเข็งจีรุมาลงเกเรงานเนี่ยแล้วก็เชื่อเส้นเอาเส้นกวยลงเขจารีที่เอ็งจีก้าอุเวตานี่พากันอุเอ็นาเลทก้าสร้างลงเขจิมเปียบไปเลยอุเอ็นดาก้ามีมาเชื่อเป็นเลทก้าแน่นอนสร้างเสียงตัวเปียบเขเร อาเช่นนับป้าปารอมูเรใช่มาสาบีแน่นอนด้วยมาทั่วขวากาที่อียะกูเช่าชีปีรออาชีชาเกจิมเปียบไป
Thomas Museum also Gwega, Nazo Uweta do Mita Suda, Jangajin Japari, Mountebane Medusa, Monoman Yoga, Tonga Biro, Tadami Mayaro Babu, Tokala Singa Amu Mialalu, Telangima in Chigo Sanlo Kitchen Japari, Tuzamang is singing a two chari at the Kushire, Takamanya Ea Wizzi, Shang Biro Lenta Shout the Chimin Japari, Losia Shia Lobi Pia Aini Dete, Manelino Nyaga. ตุลันทาชอกเฮรากุเปลี่ยนตะทีไม่ย่ารอบุทะบิเมตุเจนเลรากะดีฉันจีเรตาชิโลอันนี้ไม่ตุยจองยาเจเมมะตุซาตะกังกางเนลุซุนไนเนหิลันทาชอกดาเลอะตะมะปาไลตาตรุกะชินบะเยนันเรนตามะมุจองไนยวาตามะเนปองเตซะซันเจนเต็มมะชิลาบุชิระขั่วตองตาโพรองคัดเจญิอุยันคามะมาดีเอ็งจีมาซ้องตันกะลีมาล้วนเปลี่ยนกะจองไนยวากะลีสีโกล้วนปาลาตะซะเม ချန်စောက်ကဥပိုးပါလင်မယားဖြစ်ပါတယ်ဥပိုးပါတို့မှာတားယောက်ကြလေတူထုံးကားတယ်သူတို့ကကန်ဆိုးလာစွာဒုက္ခတာလေးမွေးဖွားပေးခဲ့ကြတယ်ကလေးကမျက်နာတွင်ပြအချိုးမကြတလို့ခနာကိုကလည်းရှေ့ကိုကိုင်းနေတယ်နောက်ကျောင်းမှာဘူးကြီးတလုံးအပူပါလာတယ်ရှုပ်ဆိုးလာတော့လေစိတ်တဘောထားဖြူစံလာပါတယ်အမြဲပင်ရှိပြုံးနေတတ်တယ်ဒါပေမဲ့အယုတ်ဆိုးသူမို့သူပြုံးပြနေရကာပင်ကြောက်စရာရှုပ်ဆိုးတလို့စကားကလည်းထ
ကျွန်တော်တို့ကမြားတကထက်တာပါစေလို့မိဘမြတ်တာနဲ့အမည်ပေးထားကြခြင်းပဲ။ကံရစာကမတူစာကိုဦးထိပ်ပါနဲ့အတ္တမတိမ်မရင်ရှကုတော်ဦးထိပ်ပါနဲ့ကံရစာတို့ကလူပြိုတို့များပင်ဖြစ်နေပြီ။မတူစာကဦးဝေတာထံကိုဝင်ထွက်သွားလာနေတဲ့ဆွေမျိုးနီးစပ်ထဲမှာမောင်မောင်ကြီးဆိုသူကုန်တယ်လေးတအုပ်နဲ့ချက်ကြကြပါရယ်။မတူစာကသူ့အဖို့ဦးအင်ထရာရဲ့သွေးပါရယ်ထင်နေ။စံကိုမမမမောတိခတ်တယ်။ သားတာရဲ့ညာများမှာမတူစာစောင့်တီးတစ်ချင်းစုံနေစဉ်မမောင်ကြီးကပေးမှာစီးလိုက်ပေးနေတတ်တယ်။မမောင်ကြီးနဲ့မတူစာမှာသမီးလေးတအူထုံးကားခဲ့တယ်။ညာစန်းတီလာအမိပေးခဲ့တယ်။ဦးတိတ်ပါရောမမောင်ကြီးမတူစာပါညာစန်းတီလာကိုချစ်ကြလို့ဒီအင်ကြီးကိုညာစန်းတီလာချမ်းလို့အမိသက်ပေးခဲ့ကြတယ်။ထိုကမှစပြီးထိုအင်ကြီးဘက်တက္ကသိုလ်ရောင်းလာတတ်တဲ့ရွာသားများမှတစ်စင်းညာစန်းတီလာချမ်းဆိုတာအခေါ်ဝေါ
จ้าหน้าที่รักษาที่ชั้นสลาเร่ทุกเอโอจีมาลุมยาโก้ได้กระยุบอยู่เลยไม่ใช่เจ้าอย่าสันติหลังจังก็ปองมาลาเดตัวรอมาดูแลส่วนเมืองเลยเด้อตัวมากาเวชอไม่เลี้ยสาเร่เอโมเวียเวสาเร่ก็สังเวียเลี้ยสิ่งตัวตัวมามีเงินทองอีเมนเอจูหลานจ้ากระเลบัวกระเลกาฉันก็อพยพไปเจอที่มีเงินเอจูที่เอ็งจีมาเวชอปีนี้จ้าตัวมากาที่เอ็งจีเนี่ยฉันนี่จ้างเวมารี นับไปเห็นตัวเองไม่มาเจอมาเราตัวมาเดียวเทตาลาเตเตเอาไว้ชอบไม่เลี้ยงเชี่ยเราสาธิตเพียงเราไก่ปีบารีอุดัยบานในนิสสมีเร่ตัวตัวใช้เป็นกลิ่นมาจุยลากาอุดัยบายสกากูชงซาอากูเชมาดบาร์ดชามชิโรบาบูที่ลงในเขกาลาอับยังเล็ดคู่กูจงใจลายยาเร่ตัวมีหลังเล็ดตัวจังและกมังคัสมีเขกาลามันยันตตามูชอบยามาติชาเนียเร่ตัวมีตาสุขลิมังส่วนเจ้าจ้าสิเดียบเชปอนลาบารี ตัวมีตาสุดใจไม่บีฉันนาริโกว่าอย่างซีเจนจ่าเร่เป็นยามว่าเองกามเลยหลังจากมู่รอชีบุลูเล็กกูเจมามองจีก้าตรงนี้บ่าวเวตัวก้ามาตุซาเนมาตัวยาเรียวจ้ามูอาจารย์ยังปีเรกิสามาชีกันนี่เบื่อเตอุ้มสาวเจนาวูที่ลูเนทุนยากันนี่ยังเส้นใจเอียาวเวงเกจ่าเร่ฉันนาทุกันลีกูมาตุซากาตัวเอียาปีมาทาวิเอเคเร่ยาจ้ามาตุซาเอ็มลูลูปาลูลูพี่เคียเร่เอ็มมาเจมาพูพี่ตัวอุ้ยอินรากูตัวไรชาวารี อภูกาสองจีไปบินเลยยังขอเลยมาดูซาเลยทายอะไรเด้อภูกายันนาทุกเรื่องเล่นย้อนย้อนไปอ่ะบีรอชูเก็บบุปผาตัวเองมาดูซาเลยยันนาทุกจะเจ็บปางสบีอภูนากุไลปันลาเกปารอเร่อภูยังตัวเองเล่นเช้าเนี่ยเนี่ยมาจูบาบุตีเรียมาลุยมีนิตยังยาวฉันน่ากูเสียตัวเร่ทุนี้มาเราชงในชีวารีอยากสันติหลังเช้าเจ้าวันลาเร่เอาใจคลีกูเช้าเต้ตัวเอาใจคลีกันนักกงพยาบาลเร่ อภูกาเอาใจเย็นนายอยู่นางมาตันยากูไกลไล่ปารอเร่เอ็งรีจำยังไงไม่ยอมจีนายเสียจอดตัวตายเร่จ้องลีกาปวดหัวลาวารีจ้องลีกามาตัดเส้นอภูอุสังบิดรถเส้นเกเรนี่ได้แค่งาเสบีเป็นเลยลาวตัวชิเมอะเลมาเจ้าสะเวตคูชิวารีทุสะเวปมาฉันนั่งเจ้ากูเจนไลเต้ปีน้ามีวอบเจนเจนลาเร่มีวอบยอดตัวอภูกันนกเสด็จต้องเมตมีตูซาอภูเย่ปองเย่กาโชคชีพเจ้าตาบารอเร่ ทุนามาตูซากาตัวเอกแห่งอบยาเขยาดอเร่มันนั่นเล่นหนอมาตูซาพยายามเขยาบี
Tuma maja dan ada masih rawu. Jaga apa yang aku tu lama dari melayu. Emel lulu kurai. Tha tuan tu lulu. Pihke yare. Kini si tuan jamu memilu. Emel tema apa pihke tu jauh laga. Tahu we tuma memilu. Ena apa kah tu kau tuare. Tua jadi nato ko kain biru light eh. Tapi jadi nato ko peni yang thagai dale tuma memilu aku. Senaza mama tu saya ni agale. Hupa. Nya kacan oleh emo jani lu mati lain pun. Madu zaga ada lobe. Nya pe yang yang biru lain shout eh janggu. Udai baga ti lu. Madu zaga apa masuk babu. Jadi nato ko tu ena sajare. Chane ena sajare. Udai piada malai sajare matuju. Madu zale memilu. Kaya zaga udai baye. Ahao piu gu togali kan lai yare. Hei kong kaya za, kamiya. Minya ka matu za lan ta shao ta matu yu la. Hei matu yu. Matu yu yang minga pa luk ni le. De di kui gao ngā pei kan lai ya. Chan zang lo kain ta ra, ee ni ya da la. Sang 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 yi ee ngai. Kaya za ka u tei pao tong niyao chao sha re. Nye nai me, tabi me kaya za ka ta sa shi lu yo. Kaya za kamiya yo se yu baka chute sha lu. Lu re chao yun sha ka. Lu re ne di cha ni lu re u tei pa ro po. Kaya saha tong wan la re. Eishin ho, eishin ho. Khi toa ye mong toa lu danya te ko kwen le. Danya re moho bu nya re te. Khi toa ka mong ne ma toa biro twa la re. Kaya sa ko miena ne twa pi toa wa re. Aman ka kaya sa ka. Tabo kao za pe ko jay me. Tha gu la ta sa ma utay pa ne. Matu za ro ka chibi tabo cha ne te te. Kao ne aana siya ma lu ro bu. Sita na to go le ma tre u. Nya ma miya san ti la chan go ta miya wen tai pa ro re. Tamiya riga dung miya ta miya, nalong biu tana miya bie, miro da cho gu le kain saong ta cha re. Turuwa ekan ta ka gu kain cha kou te piro wun yao ke cha pa ro re. Udai ba ne ma mao jiro ma, aama tan ta pie man sho la ya re. Pe ma le pizza yata na re, ma ma shi wao ka miya siwa bie, haa shi lai da. Ata na kain yao minu pi mo gu gua, di kao ma ro cho sa yata na re, ma tu za ka naka cho bie re. Tau sa yata na re, ma ma shi wao shi ma yong yin sha ji ta wa. Kaya bimla ati kamla piyo mamma shi. Tilo ne tu nya ka bimziya yadana le ma shi ro. Tamiyari ka duru shaukwe ya le. Na saambya enji piyalo ma shaukwe tapu. Udai pa gu thongma bimbu lo ta atin loe ka nai sa yin. Do ta liyao lalong toa cha pa ro re. Matu za ka tui piya bi le cha toa re. Luzu ta u ka apyen pi ta ne lanto lai pa re. Matu za ye miyana ma tui piya toa re. Nya san ti la gu cha tanong ne tu re. Nya san ti la ka pong liya ta le toa pa ro re. Palao jao me le ne tle me teo, soe tu maa ni re ti tui gu xa maa tri ya la re. Ya long punji lai to chao siya miya naan chi gu, an ni ka tui lai xa ba re. Tabi me me tu za ma chao me bu, pe chao ma to. Di yo su miya naan chi ga, tu maa nge zin po wa ka shini pi ta. Kan ya sa ka miya naa maa tui miya yu si ga, cha ni ba re. Kan la piya ta ta ya ka, a ru bin po lu ne bi. Kali ngu ten cha maa miya san ti la gu tri ya re. Ta miya tu pi gu pa piro ngu chui ni ba re. Mamao ji ka tato miya be malo dobu. Udai ba ka le winyin ke me lo ne paare. Luzuri ka me shi robu. Tilo ne matu za le tami miya san ti la lako sui ka. Kaya sa gu ba ko bi. Miya san ti la chan ti gu son kwa ke cha pa ro re. To ma miu piya gu tanyang ka chi ya piyao ni tan ke cha re. Matu za miya san ti la kaya sa du. Lutong gu miu piya ka ta sing san san chu su ke cha re. Ayo su su mo na ma piya la ten khan ke cha wa re. Matu za ka turu tong pa wa ya ti bu. Imiu zong pie yong kan kaya shari. Mimi, tami chang dora me. Ii gong gong dora no tami. Tu za na ka matu za ka. Nya pe yong yong bi len ta shao chi ma piu ro bu. Ema te ka apu gu le ema ma ma dro bu. Da yan yong kan ka tu ma nya pe e ye. Shang bi ta la ya ma. Yada na to piao song ke jing gu ro tu ma ma mi nai mu. Di yada na to ha miya san di la chan ji ye. Da ni ya ma ro shi ni ma amma me. Na pu bo le ten bi ro. Nya rin sen za mi ra ka jing jing. Nya san di la ka na long yo ka ya ke sha re. Kalibu wa ma tu ma shi ma. Sha jya sa sa ti wei wun ke ya re. Uji ne api emmi ru ye miin gui ngā. Tu ma na long ta gu sou ni chi mo pya ke cha re. Adi na long yo ka ka ma cha ka na bjian tha ke re. Si ma man tao no tami. Ho ke wa siya. Dilo ne nya san di la se na ao ke re. Mimi, tami sa mu we ao ne. Ii, ma tami li ka to bhi ta wa kwe. Tami ta kato sa ta ya me no. Nya san di la kao nye de. Matu za ka tu ma ta yadana pya siri shiwa ka. Tami li chan chan ta ta niyan sha me lu. Ma cha ka na dui miye miye yi cha ya sha re. Nya san di la ka da ke ren cha. Shin ji mu ta ka tu ma ta da pya pa re. Nya san di la ka nghe sen tao ji ma be. Paji wa ta na pa la re. Paji ka re ko la yao ya yi sui yi.
อาจารย์กงลงเขียร์เลยเช่นเจ้ามุดตะกุดมาจ้องบิเกเรียค่ะมาตุซามาเลยเป็นแม่มูจันเปียเริ่มเล่าในชาโรบาบุกันยาซากาเลยทุกขิตามุดูร้อมโจนายบุทีโรเน่มาตุซากาตัวบ่าวยันน้องใบชินิมยามายาสันติลาชันจิอุตาอายุยาวนี่เลยยากามีเอ็มแม่เจยาสันติลาชันจิเลยก็มีเปียยาวนี่เลยยาสันติลาชันจิตันยามาอเมียนยาเป็นเอ็มแม่มายาวท่าลาบีฉันน่าทุกข์พอเขจัง ยาสันติลาเจ้าเพียงยาสาจาบุเรอะไรจะได้นาฬิกายาสันติลาชันจีเย่ผู้ว่าอเมริกาเบ้มาตุซากามยาสันติลากบยันเจนไซด์ด้วยเจียนเปียในบาร์เรยูเปียมาเลยจะได้ลาเรยาสันติลาเลยเจ้าไม่เชื่อดิโลเน่ตุโรต้องการยูเปียก็ส่งข้อกังยาสันติลาชันจีโอเปียเลยยาวเชกบาร์โดดิยาสันติลาชันจีกาแม่แม่มีลาอเมริกาในไปเปล่ามีพงละนี่บีกันอาญาสูบเป็นพงสูดจะทีเปีย เสียเปียช่องเป็นด้านนี้ป้าเป็นนิริวิญญาณเลยยาสันติลากันยินดีในบาร์เรย์ลูกตัวแก่แม่แก่ละกันในบริษัทจำยังแค่บียาสันติลากาพงตัวโตเป็นกูมีเอชโอทรีเลนุอัตัยมีโนพีพีแน่นี่เลยอพอร์ตมาโรวันนี้จีก็ไปยาเข่งอุดด้วยมีแค่ยาเลยแล้วก็มาอายุสุนทรคู่กูจำเป็นปอมาปอมาเปียตัวยาเจมีโตตุซากาอายุสุริอันนี้มาทายบีรอดที่ช่องช่องงูจีในบาร์เรย์ กันยาสากานั่งตัวป้ามาในบีมันลงมาเช่าตัวก้าวันนี้จีก็ไปเมะหามูยานี่มาเปียจับผู้แต่เอเอตาแต่ชัดเองยาสันติลากาเลยอุยรอเนะอภิรูอัจจวันนี้จีก็เลียตาตัวตุซากาลงเงินเนี่ยนั่นเสวยเจงะจ้าอยู่เช้าเช้าเวียนยาตัญญากุปยามียามีบาดอดีทุยูซูริกุตันจูเพชัยจวบีอาการตะแคงในมาเต็งสีทางเกเรอาการในการจะแข่งจ้างอับยังเลยไม่เชื่อเฮาเนี่ยยูยูมุดชัวร์ สัญญาเย่ติงกีจ้ากูเปลี่ยนเลียตาทีโรเน่ยาสันติลามาตัวโอชีเปลี่ยนชาเกเรยาสันติลากาเนี่ยแต่ใจเสียนิยามะโชติเอเปลี่ยนเลียตาเวงเกเรมีอย่างนั้นแหละเปลี่ยนเมียเรตะขาดยังจ้องเสียมยานาจีริตุยาจัดเจลาเปลี่ยนลากุญยามยามะอารมณ์เล่นลาปาร์เรมิกลิตะหูกานั่งวันนั้นสาเพ่เขียนดังใจมาทางกาสังติกาตัดเส้นโซนิจัดเจจักขาดยังเอ็งบอเทเปลี่ยนปังมาลุยูสุริกาโคนิจัดเจลุตัดเส้นสกาตัดเส้นจ้าเพ่ ยาสันติลากาจะดีเพียงมั้งเจ้าเสียเอโอจีเพียรูมียาเจ้าอยู่ลาจาร์เอมาตัวนี้ตรีนเตสังตุมียากาที่เอโอจีอันนายยาวๆลาจัดเจนัวเจ้าตามยาเบยาสันติลาลุนนาบอกว่ามาก้องสุวารีวิญญาณในทางจาร์เอโลตรีนจีกาตุรุชางกุญจาวารีให้ก่อนนี้ไม่ได้พูดละอาเมียสันติลาชันจีเลือกพูดลายามละอะไรเฉยใส่เคราโกตัวตุซารุกาใจเนตเตเนียนั่นยันนาทุกุชาจาร์เอแกยาใจอันลูกกาชันเจ้าเสียเลยมาลุลุ ฉันเรื่องเอ็นจีเนียร์และมันจะฉันนั่งรู้กูชาใจยังไงตาเฉยในกองลงเขียบารอรีอะไรจะนั่งทุกข์ทุกข์ชาลุยยาชีตัวผมไม่อยากพูดลุตุรุจะที่จ่ายยงจีจ่าเลยตุรุจะมีอะไรแค่ยังเสียยามยากาลีชาจังเขียจ่าตีมอบาลาจะเป็นนันนาบัวรู้จีสุยาที่มีอาสันติลาเชงกูประตูมาเลยมาลายเอาเยจ่าบาบุยาสันติลาเชงจีอุปยามาเป้ประตูสายนั่งลงโยกากาทุจ้าสาวเป็นเจริญตาตาลาเกเร ดูตัวเก่งวิญญาณที่ฉันจีเรมาที่จะใจปจีสวยในยารากุตุมาเนตเตเต้สามตีในยารินยาริกุเลตุมาตบจานในใจมีเอซาจามยาจอดอย่างตามยูกุจะไปตุมาเวชันลิชิบารีทุกามยามาตุมาเดียวเทตัวไปเมะโชยกุเชนโยหันผิวไปตัวเรย่าสันติลากาปจีสวยในตาเฉิงกุกงลงเขียร์เอมีปองุเลตุมาสวยไปทาวารีอมีมาตุสากามยานามาท้าทายจีมายาเซงกาลาป่าช่องเวเขปุจาว ยาสันติลากาเนี่ยมีตาตาสาวปองพอในบาร์เร่ท่านี้มาเช่นนั้นเราเลยก้าวลิ้นยากุดด้วยยากามะยาสันติลาเช่ามาอาจจะมาเยี่ยดกูเปลี่ยนบอลอะไรผู้ลากาเสียดกาวเปลี่ยนตัวลุเอเยกูกังยาสันติลาเช่นนี้มาเยี่ยดเชียวลากเข็มเข็มเสียดิฉันเนี่ยเป็นคนตัวไหนนะเว้ยช่วงนี้มาเราทอดูซาไทยนี่เลยทอดูซาข้าช่วงเกวี่ยมาช่างจีนในบาร์เร่ผู้ลากูตั้งตาตัวยาเร่ผู้ลากูมีนอทอดูซาอันเต็มตัวเร่ อันนู้กูกูที่บ้านที่กางเกงเลี้ยมยันหน้าตัวเมียกากูกูที่บ้านในชุดสดดูแลบ้านละลูกตัวไม่ใช่หน้าเมียตัวไม่ใช่ทอดูจากกันอันหัวล้นหน้าลูกเหม็นแต่ในมีเลยกูกูที่บ้านยาเว้นซาตละกูกูที่บ้านกาเส้นที่ตีกี่อย่างมาบ้านละทุกกางเกงเลี้ยมยาเส้นตีลานี่อันนี้ก็สองจงนั่งชอกันเลยละนับเจ็ดทักเข็บผู้ดูละทอดูจากกันกางเกงเลี้ยมก็เส้นเว้นซาลูกท่าบีกูยังพี่ข้อยังใส่กูพี่มามีเมียเยอะเส้นเองกับพี่ยืนในมือกู ตรียากาเปลี่ยนไทยลายยาเรยาสันติลาตัวคอเรยาสันติลากูจูจังเปียวเปียกังผู้ลากูอโคลลุไลเต
ยาสันติลากาเลอุยโตตุอุทัยบายโยยเนชั่วโซตุเรลุโซโลไซวันสากาจักเกปาโรเดพูลากาลีกว่ากว่าเต็มเพียงกาฉันจีเรกุชาวเนเรไซฮาจีเทวันตัวรับเช่นไหนเนทวิเมงาเตียวเทวันชามาเจ้าเดทุจะมาเป็นยาสันติลาพูลาเจมเพจเดมาวเนพูลากาตันจังยากุชากันเนเลตัวเรลาบาลอนเนเมกลีตุอุตุลายาโลพูลาอันอตัวเรทิโลเจติเฉยชอมอเรเมกลีตุเน อายุสูงอจีดันลาเรเอโอจิกาพลูมาตาฮาซาตาไม่เพียบบ่าวมิงกลิกาลูเซนเซไม่เพียนายบ่าวอุซาซาวตาพี่ยามิลูพูลาซงเพียเดแต่จังลีกว่าในเชียงไรเดอุมาพี่ป่าในมังลีมามาลูบ่าเอ๊ะคำยาลูมาเพียนายบ่าวลูโซดีเอ็นจิมามันนี่เย่บ่าวอูดีเอ็งฮามามาลูเย่เอ็งเมกเว่เฮาล่ะมามาลูเสสบ้านอ่ะเสสบ้ากเว่ไม่มาอยู่มามาลักกูกันเจพูลากาไม่ยอมมาเย่เนี่ยพระมามากันเย่อนามาเอเยกูกาที่จีเด ตัวมาตากะมิมิตัวบุเรลูมยาเอตานี่ป้ามันมาถูเจ้าปูนุนี่ที่ตัวสีเลยปีรอมามากันในรูปอย่างเก่าเนี่ยชอบมันลาบาตลอดแต่บอตะกายาเลยเก่าไม่พอมามารู้กันยูมาตัวนี้จาระกวยอากูมาเองอุปยานาระยาสันติลากาพูลากูเองจวนขอเกเรพูลากาเลตุสัยตัวลูดุนยาไล่เกเรมองลินเมกาประตูร้องนี่ลากาจงนั่งอยู่เลยอ๋ออภิโยอภิมิชิวมามาเย่เฮาล่ะไปร้องงานไม่ใช่อะไร ฉันเอาพี่อุตคามามันเมียนบุบุไม่มีพี่หล่าเราส่งมีเลยอเมก้าโย่ทัวร์ทุยลาบะเฮ้ยไม่ทุยลางาเทน่ามันนี่บาลาถ้าส่งพูลาหากูกูทิบายตาปอทุยลาทุยลาทุยลาเยตาพูลาถ้าส่งไม่หากูกูทิบายตาไอ้ตัวเวกเวตมีมีอาเซนติลาถ้าตมีเอ็มเอาตะวันเวกเวทัวร์ตุจากาตัดที่เลลุพี่ทัวร์เคเรพูลาอุปเดพูลากาเจ้าเสียมีนาไปเซนจิโกมีลายาลุ จ้าเล่นจะจ้าท่าพี่เลยอาตัวเย่ชอบพี่อาป้าว่ามามามาจีบอกลาดูว่าข้ากงจีเมียนาตัวเองกะนี่เกมเมียนไล่ยันดาวลิบยาลุ่นเซนเล่าไปกะกะลิมันมาพี่กันยาสากาพูลากุสีแผ่นเนี่ยพูลากาตัวกูอุตส่าห์สาวช่างสาวกาข้อเก็บบีรอแต่เย่มาเนี่ยแต่เย่จีกาแผ่นเจ็บบีรอเทียงกากันยาสารเลเทมาเป้แต่ดิลลลุบยอกุยตัววัดดีดิลุ่นเนี่ยพูลาเล่จงนั่งอยู่มาเปียวซงเกเร ใส่จังตัวเองเปียกตัวอะไรต่อยาสันติลาฉันจีเรกาแต่เย่มากาคงชุดตะไลปิดเทเนยาสันติลารู้กาพูลากูว่ามียาสาเป็นสาวชาวทากเกปารอดีพูลากายาสันติลาเชื่อใจเจริญมายงตัวเวชงตัววันเนน่าทองเย่เชิดชูกงซงเกียร์เปียงกุนเลมียาเตียวทุยามียามาเวทุสันเนเอเดตอุยาวชิลาเกปารอดีทุตุกาลูบิโอจีโซเดมาหังชงเดชงบีมากงกงกวนโลกาเอ็งจีเอตุนชาวนี่เร แต่เมียนิญญากาตูเน่ไปคลีรูตุยเกียร์เร่ไม่มาพิวเลกาที่เอโอจีเอจวนเอเกนชิยาเมลูตุยองจีเร่ลูลาอุซาซาวมาลาตูมาคุยจัดจับปุ๊บแต่เป็นเมอุซาซาวกาเลยไม่มาเป็นพี่ยากาลูบิโอจีโซเดมังกาไซเวนซาเร่ทุ่งเซมาเป็นเอจีเอจวนมาตะเชนแตนจายาเร่ฮะจ้าจ้างาหูญญากาจ้าเกียร์เร่สร้างแต่เชมิงคลีเอตเตเมกะมาอนากะมาไปคลีแต่งานละอุบิโซเดมังกาเลยจะชมีจะชมพี่แกนี่บาร์เร่ เราสองชงมาวันนี้มาอ่ะท้าวเวท้ามียาเราตัวเอ็ปสู้กับสองตัวกันนี่ท้าตลอดตัวเล่นเดจ้าเล่จีไรยาตัวก็งงจีนี่เดลูลานาโบว่าลาคุยจามียาเรียฮะเอามาลีบยาลูกบอลเจ้าบาบียาเอามาลีกันยาซากะโซเดมังกูตั้งเป๊ะปะข้องหมดเดนไลปารีโซเดมังกาเชกันเชกันเนี่ยป้าตัวชายตัวตัวฉันเนี่ยคุยอ่ะตีบาบียาจูบาบี โซเดมังกาเชื่อไหมกาเต็มบ้ากูปอบไปมาเจอมันนั่นเองกันยาซากูไม่จีเร่กันยาซากาเตะเฮเฮเนชีบยานีไปวาเจนจีมาเรตัวริกากันแลมเพียดท้าเขาอยากจีเช่นนี่เร่ยันนานเนี่ยปองเสตต์ลูลานันนาบัวลาคุยชาลุไม่ยาวฮะปารีเลยฮะเตะเตะเตะเย่ละยังมากายอเตะเย่ละนันนาบัวลาอุซาซาวละอุซาซาวโออุซาซาวมารุนันนาบัวรูกาที่ลุยจอนี่เนาะเขาช่วยเตะเตะ ตีเย่บาร์เลยกูก็ส่งอ่ะเช่นที่เกล้าที่เกล้าเกตุงลีเกทับเพียยาสันติลากามีลองผิวตัวผีพิการแล้ววันนั้นพักก็มีนาเชมาพี่อันผิวเฉาเดทับเป็นแม่ชมอลลาปาดูโมอดีตลูกพี่ลูกตากาเวนแต่มีเชื้อสายเก่าในเชียงลูกพี่จีส่งเดมามาพียงพียงจีจีในบาร์เลยที่ลูกอุตส่าห์สั่งมากาตาก็ชุดตะลุ่ยรอที่ตีเล่อุตส่าห์สั่งที่พี่อุตส่าห์สั่งมาเนอุตส่าห์สั่งที่ผู้สั่งส่งยาละบ่ ที่ลูกก็มาในประเทศไทยมาเรื่อยๆจ้ามีสันติลากาตบเบาตัวเลยมาสู่ลูกก็รอแต่ยังมาลองฉันทำพิมพ์ไม่ปงมาเปล่า
ทับเย่เชื่อมีสิไม่ช้าไม่ปีทับไม่แม่จะคุยกับมาพี่ฮะเซียสิไม่ช้าเราคุยมันยาวเนาะป้าเช่ไปรู้อาซาเอาไม่รู้เลยยาสันติลาโดตาถอดตัวเลยซอเดมามีสิไม่ช้าเลยทุกสมาเวนตุกข้ากูตั้งเป็นไรตาขยันบารอดีโอ้ฉันนี่เข้ามาปีเนี่ยลูกพี่โตซอเดมาเอเชงก้าป่วนถอดตัวมาละจะได้ใจอักขมยันนี่บารอดีพัฒนามีมีลูกไม่ขันทายาเรื่อยดีที่ชีโตพี่ไปไปกันเลยน้ากอจ้าจีบีลู ซอเดมาวันตาลงสูนี่เลยเอเยสุนลากี้ยาตมีจีบีลูเทนิสเซ่ซอจีกันนักมาไต่แปดชาเรียนยาสันติลาเซมเทนัยเมพนันไลเชียอะลูยาสันติลาเมนาลียาชอบมวยตลอดอัตยิกาจันจันคัตเทียวลาจีบาระควาจีมาโตตุซากาเชนิชาเรียสุวรรณลาโดเมนาจิวตุยาลูโอซานซามากาโชมิวมิวแพนจีพยานิบีลูอัตยิยาโดลูบิโอจิซอเดมาปงยาตาเลจามิมิโอตัวมาเรียตัวชาบี อาตมาชีเดียร์ละจีจ้าวที่เราเนี่ยน้าไปอาจารย์ส่งตัวอะไรกันลูกพี่ส่งตัวมาองค์กับเอ็งอุ้มไปเปียโนบุยาสันติลาขันจีอาไข่เสียจีอาศีอปารอมีพี่ยาบีมังโซขมยาโซจีโซกันยาซายาสันติลากาตุมาเอจ้ามีกูเท้าเสาพี่โอเกียรูมอลี่อาตัววารีโซจีกาตรียานิเจวีเชคลาบีเรยาสันติลากาฮิตเอาเตปีน้องโซจีกาเชคว่ากูเปียโนตัววารีโซจีกาชูจูเลีย ไปกันเลยกันโซจีเอพิวมือกูลงสมะมาแข่งเจมองชาหนีเลยฮะเราท้าวหมอโซจีอะฮอริอูเลนี่ยาวที่เอ็นจิโอยาวหลานเซงะยาสันติลาโรชาวเล่ลุไลตาคนละปานอจะน้องเนี่ยไปกันเลยกูชี้เว็บพี่เปียวเลยโอ้คนละปานเลยคนละปานเลยยาสันติลากูไปกะยาสันติลาโรเอเคเคกูไม่ติดลมหมอวะทีนี้อาสาบีโรท้าวชาวกูนี่บ้าไหมเนาะกูก็ไปกูอากูซะมาเซงเอาเจ้าก้าวช้างเวนี่โรดีซิโอเดียกันเลยกันเลย โซจะมองสกากาไปกันเลยเอชัยกูที่ตัวเร่ชาวจามียากาไม่มาโชว์เลยมีเอเชียมาอัตเทนดีมาแข่งรูปบ้าบุให้กองโซจีไม่บาสกาเปียวเลยหาอายีเร่หาท่าทุลายะได้แสนได้แสนเมนูบ้าเป็นเสด็จไปเมนูหามาตัดส่วนอัตเป็นตีตีมีการตัดสินมาเจ้าจ้าเนียไปไปกันเลยโซจะมองอัตเป็นทัวร์ยาจาร์บุอัตเป็นเตปีสองนี่จ้าเร่ถ้าจะนิบังกว่าปัจจัยการยาปงกามีเส้นตีลาปงพี่ไล่ทอดูซาปงพี่ไล่กับปลุลูกทาร์โรที่รู้เลยอุลี่เย่ ยาสันติลากาปจิกาสิขอตัวเร่จะน้องดูเลยไล่ป่าตัวจ้าปารอเร่ปจิกาเร่มามียาสันติลากาอพยมามียาสันติลาเนี่ยพามามาทูเช้าชอมอนลาปารเร่ยาสันติลาเป้ปจิกาเลยอยากกาเลยมียาลาปารอเร่ยาสันติลากาปจิกาจะเนียกูแซมบิโรนในไล่เต้ทุนเอาปจิกาโกเลยไล่เต้เก็บไปปจิกาจิกาจะไปเลยตัวปารอเร่จะไปมาเลยปจิกาจะเช่ปจิกาเลยอยากมียาลาตะลุกันลำเพียดท้าแต่ยาจีเพีย ทอดูซ้ายยังไม่น่าจะอะไรแต่ใส่ใส่จีเลยเจ้าเสียเก่าเลยทับเพื่อโหไปคลิ้วเดียเปล่าตัวร่างกายอ๋อที่ปจีกาหน้ากันเนี่ยอุกันยาสากาสวยอยู่เลยตาบ่ปจีกาจะเพิ่มมามีได้แค่เส้นเอแค่เฉยเลยอะไรกันเนี่ยอุกันยาสากาอุบายคลิ้วพิจารณาได้ทับเพื่อโหลีกาบ่เนี่ยทอดูซ้าปงจีทว่าร่างกายอ๋ออะไรกันรวยบาร์เออุลีเย่ยาสันติลาเลือดทาร์เอว่าเช่นปะบุยจีบ่าลีกาแต่เสบีเหล่ากันเนี่ยชอบชาเลยตาบ่ ยาสันติลากาลีกาเอาแค่ในเว็บบีเดซองตะคุกโลไลยะทอดูซามีนานในปงจีกาลีกาที่จะชอบพิเศษตัวมารีชีตันจีการก็เสร็จแต่ไม่เช่นทอดูซามาเป็นเอ็งบอกมาโจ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 ตันจารีอารมณ์เอ็งบอกกูเล่นจีไรเดเฮ้ทอดูซาทอดูซาก็หนูลาเจวีทอดูซาก็เอ็งบอกทำมาเอาแต่กูซีจีไรเดลูเรลูเรย่าเป็นจีมีจอมยานั่นลองพิวตันหน้าวัชชนัยทอดูซาก็เจ้าในปงยาเร ตัวมากะโฮอันนี้น่ะเสียจ้ากะอพยพกบยันเลยตัดที่ยามีพี่โลจะน้องจุ้ยมีบารอเร่ไม่ทารุ่งสุดเลยมั่วบ่าวไม่เจ้าบ้านเนี่ยโอ้ยาสันติลาแต่มีเหลี่ยมมันเล่าเจ้าบ้านเนี่ยแต่มีลาลากันยาสายอ๋อกันยาสายอ๋อพูดละพูดละทอดูซากะใส่ผ้าเปียโนไว้เทนี่น้าสาวน้าสาวตัวเร่ยาสันติลากะลีกาแต่งปีเดตตัวเร่จะน้องจุ้ยเลยปีไหลตัวจ้าเร่ทอดูซาเลวเรนดาไปกูปีบารีมีดอกตะเวงเวงว่าชมยาทุ่งทองทอง นั่นลงผิวตันเนี่ยซาเตเพียทอดูซาโกอัตเตย์เอเชย์ด้วยกันเจ้าแหล่นตัวจ้าเจ้าน้องกามาจันโอโดเพียงเล่นเส้นซามีบาโดเต้ลูซูเร่ลูซูเร่มันล้านในตัวตัวก็โกเทปะก็มามองจีรุก็มันเล่าปานเนี่ยตีบาบีก็โกเทปะเตบีทอดูซาก็วันดาโกมีบาเร่จันโอโดเลยเช็ดด้านหลังจ่าเร่มีดอกมีเอาจีก้าทอดูซาเย่เนี่ยลงหนึ่งกากระเล็กกระเล็กเดี๋ยวเนี่ยวันดาก้า สวยมีนี่รอจูจ่าตัวลูกขณะกูจีก้าเลียนในเรียวยาวตัวเลย
นี่ตาเปลี่ยนไม่สบายเองจีเฉินโตตุสากะมีเปลี่ยนมาทาระเลี้ยงตัวมาโรยยาเสพติดละกะลีกาจะชาววงในเจ็บปีเส้นตัวเลยยี่เป็นยังโตโตตุสายวุ่นยังไม่หนีเลยขณะกูกูพับไปยังตัวมากาเลยเต็มเปลี่ยนอย่างงูจุ้ยเลยไม่ใช่จะนารีลาชาเลยไม่ แต่มีบรูพี่มาเลยไม่มีแต่มีกูเตยเอาเทถ้าแกเวลาไม่มีเนี่ยยาเสพติดละก็ใช้งูจุ้ยหนีเพี้ยละกุยกาเตยเมนอยู่นากูหัวยาวตัวเลยมาอุติจ่าตัวเลยใช้แต่เลยเตยตัวเจ็บกลิ่นมามีเสพติดละยันนั่งย่อกาเลยวิญญาณกูพันอยู่กาตัวมาขณะกูมาโน้ตสัตว์ทักว่าตัวมาตัวเดียวเช่นน้ำยาเปลี่ยนด้วยโลวันตายยาเจ็บจะเปลี่ยนเทมีเงินจีจังแม่พยาส่งบ้าตัวยาเจนหัวด้วยปริบการในยากูยุ่งชีคันซาลายาชาเร ยาเสพติดละก็ลุยเอาเงินจะมาเพจิงก์ตัวมันมีเงินนักก็ไล่ป่าตัวป่ารอดีโอ้ยาเสพติดละยังฉันเอาตัวอารมณ์มาเลยทุจริตละเลยอาเคมียาสลายจงดุยาโลอารมณ์อเมอันโอเทลจายาป่ารอดีทุกอย่างที่สอดมาอุตส่าห์ไม่ค่อยอยากเอ็นบอดแต่อาการที่เกิดมาพูดลางก็ตัวยาเลยต้องขัดทารีอาจจะมาเกี่ยงสากาชอมอนในป่ารีฉันเอาตัวมีนอพูดลางก็วันตาอายาในปีละป่ารี กันยาซาท่าลากาจะก้าวเพื่อนไปเลยพูดลากาจะน้องกูพี่เพื่อนชาวารีอุลิตโตโตจะน้องลากีรานอถ้าพ่อพูดลายมาเจ้าเนาะโอเคจะน้องตัวกายเส้นอยู่ปะกาชูเตชาเรกันยาสาวจีกาเส้นมะกาวเพื่อนไปเลยกันยาซากาตัวมีพ่อกาพ่ออยู่สาวพยองพยานี่เลยสีดอเล่มาลาชาเรกันยาสาวบาลาที่รู้เนี่ยดอดูใจกระเจงปอมาฉันน่าท้อเกลี้ยกูแต่ชีบาสิกาอันยาเสียมาพี่กา แต่เดี๋ยวไปรอติ้งเส้นไล่ป่ารอเลยพูดละเอากูเลี้ยงกูก็ตอนนี้ไปเลยเอากูเลี้ยงลงสีไปเลยยาสันติลาเอ็งใจเย่เขาเอ็งใจฉันต้องมาดีสิเลยพูดละไม่ดีละก็อุตัยป่ากูเชื่อมากระโดดสาบไปเลยแต่คุณลาเอ็งเป็นสิโอ้อุตัยป่ากูบอกมาเต้นไล่เด้จวนวันปีกามาแล้วไม่ดีกันยาชาเลยเช็ดดูไปยาสันติลาฉันจีเอ็งน่าสมยุสกับพูดละไปพูดละเนี่ยไม่ดีละฮะยาสันติลาฉันจีเอ็ง อาเซนตะเคียนเพี้ยเขี้ยไปไม่ยื้อไปสกัดเพี้ยเจ้าลูกโซยูสกังสังกอลูกช่องบอยยาวใหญ่เปียวๆอาจารย์ที่ยังสิเกลูกอาจารย์ที่ยังปอบบ้าลายยาลากาโรไม่ยินไหนมาบุจงนั้นตาลูกะยาเซนติลาเชนจิโอช่องในไปบ้ามีเนเชียนจาวารีแต่ยังเอาผิวเปลี่ยนไปจาบารอเลยสักครู่ลมยาเซนติลาเชนจิอาจงนั้นเจียวเย่คงดูสองพยายามเชี่ยงเอ็งโอเจเพี้ย อมวยอันนี้เพียงจังเกี่ยวกับเราเลยยาสันติลาฉันจะมองในหัวจรวดปีเรียบเรียงตั้งตรงใต้แขนเชิงขยุกาอนาคตที่ดีแต่ในองค์นอมีเพียบไปเพราะแต่ยาเช่นเราอยู่ที่มาเลสมาเรียนเช่นกันนี้จะแล้วก็มีอาสาวุฒิสับปีต่อมาเพียบไปอากุลมีอาบินาเสนอตัวเลยที่สุดยังจิตมาเรียนเช่น